75របបកម្ពុជាប្រជាធិបតេយ្យចូលមកដល់ខ្ញុំដែលជាទាហានត្រូវមានការគេចវេះរត់ពួនកែរូបភាពចាស់ណាស់ដើម្បីរស់នៅបានជីវិតមកដល់ថ្ងៃនេះក្នុងរបបកម្ពុជាប្រជាធិបតេយ្យដែលយើងតែងតែហៅថាជារបបប៉ុលពតពេលថ្ងៃ7មករាចូលមកដល់ខ្ញុំអស់សង្ឃឹមក្នុងការរស់នៅក្នុងប្រទេសខ្ញុំយល់ថាប្រទេសខ្មែរនឹងត្រូវគ្រប់គ្រងដោយកងទ័ពវៀតណាមហើយខ្ញុំយល់ថាពួកខ្មែរក្រហមនឹងចូលត្រឡប់មកវិញហើយខ្ញុំពិតជាគ្មានជីវិតរស់នៅទេដូច្នេះខ្ញុំសម្រេចចិត្តរត់ចេញក្រៅប្រទេសដោយទុកប្រពន្ធនិងកូនអាយុ9ខែនៅក្នុងស្រុកចូលទៅនៅព្រៃទៀតតែនៅក្នុងព្រៃរស់នៅតាមព្រំដែនថៃភូមិដងរែកទាំងអស់នឹងអស់រយៈពេល1ឆ្នាំតម្រាំដឹងតំណឹងថាមានបង្កើតជំរំជនភៀសខ្លួននៅខាវីដាងខ្ញុំក៏សម្រេចចិត្តចូលទៅនៅជំរំកាវីដាងហើយពេលនោះភរិយាខ្ញុំនិងកូនបានភៀសខ្លួនចេញពីស្រុកមកដែរមកតាមហើយបានជួបគ្នានៅជំរំនឹងវិញថ្ងៃទី5ខែ1ឆ្នាំ1981ខ្ញុំបានមកដល់សហរដ្ឋអាមេរិកនៅរដ្ឋកាលីហ្វ័រញ៉ាដោយការលំបាកខ្ញុំមិនចេះភាសាខ្ញុំព្រោះនៅលំបាករស់ការងារធ្វើមិនបានម្យ៉ាងទៀតមិនតន់ស្គាល់ការរស់នៅក្នុងប្រទេសអាមេរិកនេះដោយសារយើងជាកូនអ្នកស្រែមកពីប្រទេសខ្មែរទាំងតាមមិនចេះប្រើបន្ទប់ទឹកមិនចេះមុជទឹកមិនចេះដាំបាយមិនចេះប្រើចក្រាននេះទាំងអស់ខ្ញុំសម្រេចចិត្តថាមូទៅនៅរដ្ឋតិចសាសដើម្បីរស់ការងារធ្វើឲ្យបានប្រាក់ចិញ្ចឹមជីវិតនឹងកូននិងប្រពន្ធកូនដល់អញ្ចឹងទៅខ្ញុំក៏រស់នៅតិចសាសបាន 3-4 ឆ្នាំខ្ញុំបានខំរៀនភាសាអង់គ្លេសនិយាយភាសាអង់គ្លេសជាមួយជនជាតិអាមេរិកហើយការចេះដឹងរបស់ខ្ញុំក៏បានលូតលាស់ហើយខ្ញុំក៏បានប្រឡងចប់បើគិតទៅក្នុងកម្មវិធីសិក្សាខ្មែរយើងប្រហែលថ្នាក់ទី12ដូចស្មើនឹង High School ពេលនោះខ្ញុំមានមោទនភាពខ្ពស់ខ្ញុំគិតថាខ្ញុំអាចរៀនបានតទៅទៀតខ្ញុំអាយុ29ឆ្នាំខ្ញុំអាចរៀនតទៅទៀតហើយខ្ញុំអាចធ្វើការនៅក្នុងកន្លែងមួយដែលខ្ញុំចង់ធ្វើការគឺនៅក្នុងការិយាល័យជាភ្នាក់ងារអ្វីមួយខ្ញុំក៏ស្វាស្វែងរកសាលារៀនរកមហាវិទ្យាល័យដើម្បីចូលរៀនប៉ុន្តែរកមិនបាននៅរដ្ឋតិចសាសហើយខ្ញុំបានឮតំណឹងពីទីក្រុងដែលខ្ញុំរស់នៅនេះមានសាលាអនុវិទ្យាល័យខ្ញុំសម្រេចចិត្តបដូរទីតាំងមកនៅស្រុកនេះវិញហើយបានចូលរៀនរហូតដល់មានសញ្ញាបត្រអាមេរិកគេហៅ AA degree Associate of Art ខ្ញុំបានរៀនចប់នៅឆ្នាំ1988ហើយខ្ញុំបានចូលបម្រើការងារនៅក្នុងកិច្ចការរដ្ឋាភិបាលអាមេរិកជាភ្នាក់ងារសង្គមកិច្ចនៅក្នុងក្រសួងសង្គមកិច្ចហើយបាទហើយខ្ញុំក៏បានបន្តការសិក្សានៅពេលយប់រហូតដល់ខ្ញុំរៀនបានបរិញ្ញាបត្រ2ឆ្នាំក្រោយមកហើយខ្ញុំធ្វើការថ្ងៃពេលយប់ខ្ញុំទៅរៀនរហូតដល់ខ្ញុំមានសញ្ញាបត្រអនុបណ្ឌិត1ហើយខ្ញុំបានធ្វើជាគ្រូបង្រៀននៅមហាវិទ្យាល័យនោះអស់រយៈពេល 4-5 ឆ្នាំក្រោយមកទៀតខ្ញុំមានគំនិតចង់ទៅធ្វើជាបណ្ឌិតខ្ញុំរៀនមិនបានដោយសារបញ្ហាក្រីក្រនិងបញ្ហាចាស់អាយុច្រើនខ្ញុំក៏សម្រេចចិត្តទៅរៀនយកអនុបណ្ឌិតមួយទៀតដែលមានឈ្មោះថាគេហៅថា MSW Masters of Social Work បាទដល់អញ្ចឹងខ្ញុំបញ្ចប់ការសិក្សាត្រឹមហ្នឹងគឺដោយមាន Master Degree 2សម្រាប់អូខេបាទអរគុណច្រើនបងមករៀបរាប់នៅប្រវត្តិសង្ខេបណាបាទអូបងសបិនបានចូលរួមហើយតែបងសបិនរូបបងដូចជាដាច់តែពាក់កដាលថ្ងៃហើយបងសរេរូបឲ្យវាអូខេអូខេបានបងបាទប៉ះនេះអរគុណច្រើនបងអីថ្ងៃនេះគឺមានបងសបិនណាសំសបិនខ្ញុំគិតថាប្រិយមិត្តប្រកាសជាស្គាល់ហើយណាលោកបងសំសបិននេះគាត់គឺជាវាគ្មិនបាទដែលចេញឡាយសូមុនតាសវណ្ណទៀតហ៎បាទហើយឥឡូវនេះមើលសុំឲ្យបងសបិនណែនាំអំពីប្រវត្តិព្រោះបច្ចុប្បន្នហ្នឹងឮថាបងសបិនហ្នឹងមានជាប់សញ្ជាតិអាមេរិកដែរបងសបិនបាទអរគុណបងសវណ្ណដែលផ្ដល់កិត្តិយសឲ្យបងចូលជាមួយបងថាបងចេញមុននោះត្រូវហើយបងចេញតាំងពីឆ្នាំ2011គឺបងនិយាយកម្មទីបនឹងរហូតដល់បាន1000
ปีรอยหาสับมวยแต่ปรกไม่อะไรเบอร์โอนบานซัวให้อะไรบองจังตุ่มโอนแช่โอนซัวทบองทำไมไม่บองไปยิงสมัวโอนติอ๋อบานจังซัวทานแช่แล้วแกจะบองฉลอยหนึ่งสมัวคล้ายๆบอกยมโดยซาตายหรือปอดเมียนตะบองមានសញ្ជាតិអាមេរិកាំងដែរបច្ចុប្បន្នណាហើយប្រធានបទរបស់យើងគឺយើងចង់លើកឡើងអំពីឥឡូវនេះវាកំពុងតែពុះកញ្ជ្រោលដោយសារតែលោកសំរងស៊ីហ្នឹងបានបំពុលនិងគម្រាមកំហែងបងប្អូនខ្មែរសញ្ជាតិអាមេរិកាំងបាទហើយដោយសារតែហេតុផលថាបងប្អូនខ្មែរហ្នឹងគ្រប់គ្រងរដ្ឋាភិបាលកម្ពុជាយើងណាអញ្ចឹងនេះជាប្រធានបទដែលឃើញថាគ្រប់វិក្កមិនទាំងអស់ហ្នឹងគឺថាមិនថាស្របមិនថាប្រឆាំងទេឥឡូវនេះគឺកំពុងតែក្តៅកគុកដូច្នេះមុននឹងឈានចូលដល់បញ្ហានេះខ្ញុំចង់ជំរាបសួរបងថាបងបានទៅជន់ទឹកដីអាមេរិកហ្នឹងឆ្នាំណាដែរបងបងបានទៅដល់សហរដ្ឋអាមេរិកឆ្នាំ1983បាទ3បងទៅដល់នឹងខែ7ហើយបងក៏ឥឡូវនេះបងអូនសួរទៅនឹងហើយបងក៏ផ្លោះទៅថាបងបានសញ្ជាតិអមេរិកាំងពិតប្រាកដបានរយៈអស់ជាង10ឆ្នាំហើយ10ឆ្នាំសញ្ជាតិអមេរិកាំងគាត់ហើយដល់ឥឡូវនឹងឮសូរនេះអ្នកបងមានប្រសាសន៍មិញថាសំនឹងស៊ីបងក៏ឮអងអស់លោកទាំងអស់ក៏ឮថាគេចង់ប្តឹងឲ្យផ្ដាច់សញ្ជាតិដាច់អីហ្នឹងឥឡូវបងប្អូនមានព័ត៌មានអីទៀតបងប្អូនជឿមានសាសទៅចាំខ្ញុំឆ្លើយស្របតាមជាមួយនឹងបងប្អូនប៉ែនសេរីអីទីបាត់គាត់បានជឿមានសាសមិញបាទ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 អូខេអរគុណច្រើនសម្រាប់បងសេរីបងសបិនអញ្ចឹងយើងសុំងាកសំលួសួរទៅបងសេរីបន្តិចដោយសារតែនីតិអង្គប្រៃរបស់យើងបានទទួលព័ត៌មានថាបងសេរីគាត់ជាអតីតអ្នកគ្រប់គ្រងឬក៏យើងប្រើពាក្យថាអតីតអីមិនត្រឹមអ្នកគ្រប់គ្រងទេនេះគឺជាសកម្មជនឆ្នើមឬមកក៏អាចប្រើថាប្រើពាក្យបានថាមន្ត្រីជាន់ខ្ពស់មួយរូបរបស់គណៈបកសង្គ្រោះជាតិអញ្ចឹងខ្ញុំចង់ជំរាបសួរបងសារ៉េតបន្តិចតើបងចូលរួមជីវិតនយោបាយនៅក្នុងគណៈបកសង្គ្រោះជាតិហ្នឹងតាំងពីឆ្នាំណាមកដែរបងបងអាចរៀបរាប់ជូនឲ្យប្រិយមិត្តយើងបានដឹងបន្តិចមកបងបាទអរគុណបាទបាទនៅមុនពេលដែលខ្ញុំចាប់ផ្ដើមនិយាយរឿងនយោបាយពីប្រវត្តិនយោបាយរបស់ខ្ញុំសូមបញ្ជាក់ជូនជនរួមជាតិទាំងអស់ថាបច្ចុប្បន្ននេះខ្ញុំមិនមែនជាសមាជិករបស់គណៈបកណាមួយហើយខ្ញុំក៏មិនមែនជាអ្នកគ្រប់គ្រងគណៈបកណាមួយឬបុគ្គលណាមួយទេតែខ្ញុំបានចូលរួមនៅក្នុងកម្មវិធីអង្គប្រុសប្រាយរបស់លោកខាន់សវណ្ណគឺដោយសារខ្ញុំបានស្គាល់បងសំសបិនដែលគាត់ធ្លាប់រស់នៅស្រុកមួយនៅជិតខ្ញុំនេះគេហៅទីក្រុងស្តុកតុនខ្ញុំបានស្គាល់គាត់ទៅធ្លាប់មានការជួបគ្នាពិភាក្សាគ្នាដល់ពេលនេះយើងឮពីបញ្ហានយោបាយនៅក្នុងស្រុកនិងក្រៅស្រុកបងសបិនគាត់បាននិយាយជាមួយខ្ញុំក៏សម្រេចចិត្តថាអត់អីទេខ្ញុំក៏ជាជនជាតិមានសញ្ជាតិអាមេរិកាំងតាំងពីឆ្នាំ1986ហើយនៅក្នុងឆ្នាំ1995លោកសំរងស៊ីត្រូវបានមកជន់ដីអាមេរិកជាលើកដំបូងក្រោយពេលដែលគាត់បានត្រូវគេត្រូវគណៈបកហ្វាន់សំពេចដកគាត់ចេញពីសមាជិកគណៈបកហើយពេលនោះខ្ញុំយល់ថាគាត់ជាអ្នករងគ្រោះដោយសារគណៈបកហ្វាន់សំពេចដកគាត់ចេញហើយខ្ញុំមានការអាណិតអាសូរដល់គាត់ហើយម្យ៉ាងទៀតខ្ញុំគិតថាគាត់ជាអ្នកទៅពីក្រៅប្រទេសដូចគ្នាអាចនិយាយគ្នាបានចេះភាសានិយាយគ្នាបានខ្ញុំគិតថាខ្ញុំអាចជួយគាត់បានខ្ញុំក៏បានសម្រេចចិត្តទៅទទួលគាត់នៅវិលយន្តហោះអូក្លែននៅពេលនោះហើយបានមកជួបជុំគ្នានៅទីក្រុងស្តុកតុនញ៉ាំបាយទឹកជាមួយគ្នាគិតគំគូកំណត់រៀបចំជាគណៈបកមួយបាទគណៈបកមួយនឹងមិនទាន់កើតទេមានការរកម្មរកុសដោយសារមានបញ្ហាក្នុងក្រៅសពគ្រប់ទីបញ្ឆោតទីបំផុតយើងបានបង្កើតគណៈបកមួយគឺគណៈបច្ចេកខ្មែរគណៈបច្ចេកខ្មែរនោះបាទគណៈបច្ចេកខ្មែរនោះក្រោយមកត្រូវមានឈ្មោះលោកគង់មនីយកឈ្មោះនឹងទៅធ្វើជាគណៈបច្ចេកខ្មែរដែរដើម្បីជៀសវាងកុំឲ្យមានបញ្ហានឹងលោកសំរងស៊ីនិងសមាជិកនៅក្នុងគេហៅថាគណៈកម្មការនយោបាយនឹងបានបង្កើតគណៈបច្ចេកដូរឈ្មោះថ្មីទៅជាគណៈបច្ចេកសំរងស៊ី
บาดหบาดบาดยลบาดกลายนั่งขึ้นหายสกรรมบาดสกรรมมาเพียบระบกขยมเราขนมกันหนักปะนโยบายนู้คือเมียนชาญเราขนมระยะเปย์ได้เมียนชั่วกันหนักปะสามแรงสีกลายมาเพียบเราเปย์กันหนักปะสามแรงสีให้เนื้อกันหนักปะกันหนักปะเซตมนุบาลโจรวมเนี่ยบังการเจียกันหนักปะสองครัวเจียนขยมอัดเมียนสกรรมมาเพียบไอเต้ขยมกระนั้นไตเจียมเหมือนเรื่องเราขนมกันหนักปะปนไตเมียนกาจับรัมเต่าโจรวมประจุมปนดอลอยู่บอลสู้อยู่บอลเองจังธรรมดาอัดเมียนสกรรมมาเพียบเฟื่อยเด็กปนไตสมกัดบองเต็จเนี่ยมุนเปรละกันหนักปะจากปีนั้นเกิดรวบรวมคนนี้จมวยกันหนักปะสถิตมันลงน้องโดยเจ็บปนโอแต่เพลิงเตียนสั้นไหนบาดบาดนั่งให้กันหนักปะซ้อมแรงสีนั่นคือเมียนสัญญาเพลิงเตียนแต่เคียงบาบาคอยมักบาดอ๋อบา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 คอยมักบาเมียนสัญญาเพลิงเตียนให้คอยมักกับโดชมัวดอยซามเมียนมัมรามอะไม่เกินุมันเอายกชมูบกุลโยตดักกันหนักปะไอ้จังก็สำหรับเก็บโดเตอร์เชียกันหนักปะเพลิงเตียนให้บานโจรุ้มจมวยนั้นกันหนักปะสุดทึบมนุษย์บานบังการบ้านเชียกันหนักปะซ่องกรุจีดจังนะบ่อนะบ่านั่งนั่งกลายมาให้ดูใช่ไหมสกรรมมาเพียบนโยบายบอกยมเดลสกรรมคลังขนมระยะเปลือเทอร์นโยบายนั่นคือเราขนมจุ่มนั่นกันหนักปะซ้อมแรงสีโอเคฉน้ำหน้าบองจำมาเนี่ยแต่บองสกรรมคลังอะสกรรมครั้งคือปีชนำมาป้อนปมบุญร้อยแปดสับปมมาป้อนปมบุญร้อยเก้าสับพรำเราโคตรได้ชนะปีกาวใบบาดกาวใบเข้มแต่โชว์ชั่วตำนานแรกเราขาดบาดตบ้องขนงลำดับถนัดเล็กใบเราขาดบาดตบ้องขนงพลาดขนาดปะซ้อมแรงสีโอเคบ้องสมสมสมสัวบ้องหลายหนึ่งติดบ่าจังบันในถ้าบ้องนั่งทลบบานมาโชว์ชั่วเอาเก็บบอชนาบในสกมายได้บ่าอ๋อบ่ามันจังบ้านแต่กระไดทากาปีปีกาปีมาป้อนบุ๋มบุญร้อยเก้าสับบุ๋มใบหรือก็ปีเก้าปรามตะเก้าบุ๋มใบนะบ้องคลอมชื่อมาตัวเราสกมายบ่าเขียนเต่าสกมายต้องอ้อสามสับบุญเลยหายเขียนบ้านเต่าเขียนบ้านเต่าชัวชมวันเราแค่บ้านตะบองนั่งได้เขียนเมียนสกรรมเพียบคลั่งนำใบตุ่มจูบไปเชียร์ปวดเราแค่บ้านบองโดยสาเขียนจีตาบอกย้อมกัดอุปธรรมย้อมไอ้บานเรียนโซมามาได้มีย้อมชิมกปานบาซีนับนุ่มเป็นสับไงนั่งได้ย้อมเต้ากัดไตแต่ช่วยอุปธรรมครัวซาไอ้สับกรมนั่งคือเตะมาได้มีย้อมหายจีตาย้อมได้เจียวปุ๊บบอกกัดนั่งคือกัดคลับโชชิมกตำนางเนี้ยนับหมดโดนตะเมินขาดบานตะร้องไอ้กัดปานจังจะหลักสนอระบบโชโลกโชเซงหักบ่าสมัยสังคมแรงนิยมจังให้เตปานจีบองนั่งเคยโชนบานตะบองนั่งบาทบาทบาทอ๋อยลบาทยลมาปีเมียนกีตาร์เมียนสายสลายทรอปโชว์ทัวร์เชียงน้ำนาเรียนเลยตึกได้สกับน้าบอกบ้องขัดบันบ้องเอาคนบ้องให้แจ้บังบังยังชมลือบ้องมีภาษาถาบ้องมีตัวหนึ่งตีโชว์ขนมหลุมดับเล็กใบในน้ำนาเรียจ้าลำดับในบุรีปีน่ะนะเกตันเออเหมือนเราบัตรบองนั่งบองเราแค่บัตรบองจะนอนนั่นคือเมียนไปกี่จวนผมไปเนี่ยเจงปีกันหน้าปะมวยมวยไฮเราขนมกันหน้าปะสองหน้าปะสามแรงซีได้ขยมเราหนึ่งคือเมียนโลกหล่นพ้นเรียนเนี่ยเล็กมวยเราลำดับเล็กมวยให้โลกเจียมจันนี้เราลำดับเล็กปีให้ขยมลำดับเจ็ดแต่เล็กใบบาทเล็กใบบาทให้เนี่ยเล็กบุญบองก็จังจังสู้เจนติดแบบระบีบจับใจลำดับเลยขณะในขนมกันหนักปะซ้อนดังซีนั้งกี่จับใจตามระบีบยามาจะตามสมัติเพียบหรือมวยก็ตามอะไรเนี่ยสายระยะกาชื่อเจ้าหรือมวยก็ตามตึกลุยอันนั้นยามาจะบอกไอ้เมียนสาบานใช่ไหมจุ่มนั้นนู้นไอ้ไอ้จังอ๋อได้บองเรียบร้อยมาแล้วนึงบ้านไอ้จังอ๋อไอ้เจี๊ยบปะปุ๊บไอ้เจี๊ยบตึกลุยไอ้เจี๊ยบสมัติเพียบปนแต่ขนมจมน้อยตั้งใบนึงมันเมียนนามุ้ยสำคัญเชียงเนี่ยนาเลยปนแต่กรณ์ตะทานเนี่ยเดินเดินขนมสกมายคือเมียน priority priority นึงมาในท่าเมียนออกกาจะเชียงเนี่ยเราทางกล่าวบ้านจะหาแต่อัติเพียบบ้านเมียนอัติเพียบปุ๊บบ้านเชียงเนี่ยปุ๊บเนี่ยเดินเดินขังขนมหายกี่เมียนลุยเตี๋ยโดยโลกโดนคนไหนก็មានមុខរបរកាត់នេះលក់ពេញខាងពេញខាងអីចឹងទៅកាត់មានលុយច្រើនកាត់ឧបត្ថម្ភទៅគណៈបកហើយកាត់បានចំណាយលុយដោយឈោះឈ្មោះលេខ1ហ្នឹងកាត់ត្រូវចំណាយលុយឲ្យគណៈបក3000ដុល្លារពេលនោះអូចំនួនដល់3000ដុល្លារបាទ3000ដុល្លារបាទហើយលោក
ปันแต่ก็จำนายจานะตัวเลือกใส่ใส่เตี้ยแต่ขณะปะตรากาโดยฉะนั้นก็มีคุณสมบัติข้างในต้นเตียนหายบาดหลกเชี่ยมจันนี่ก็ครอก็อดเมียนลอยเตปันแต่ก็มีคุณสมบัติในขณะปะจับดามช่วยผลการไอ้ก็เนี่ยสระขมายต่อสระขมายต้นเตียนโดยฉะนั้นขณะปะบาดขณะปะเลิกเลงก็มวยอดบักมองลอยเตไอ้ก็ช่วยช่วยเชี่ยวหลบดับในปีโดยมันบักมองลอยแต่ก็ช่วยกิจการเซ็งเตี้ยแดงเตี้ยเต้นหนึ่งเรื่องชัวชัวจะไปที่จวนตำแหน่งเดียวจำนายขยมบ้าจำนายขยมขยมเตอร์ปีกราบเต้โดยสารขยมเมียนคนสมบัติเราเลยขนาดปะโดยสารขยมจีนเนี่ยแดงทัวร์ฟันเรสซิ่งทำไมยังท่าเนี่ยแดงดาวโรลุยช่วยขนาดปะปีสมุนเจโทรทัศน์กาช่วยขนาดปะขนาดปะเต้ากาทัวร์อ้อยขนาดปะเมียนกาจับอารมณ์จับอารมณ์ทักขยมเจโรลุยขยมเจโฆษณาขยมเมียนสมาชิกกีกอมตัวฉลาดโดยสาเปียสมได้โดยสากายบิกาโดยสาติดจัดสมอตรังนกนกนะบัดเดียวขยมเมียนอัติเพียบขั้วคือโชเล็กใบนกแคบบัดบอกโชเล็กใบบาทเฮ้ยหรือถ้าบองบองประมาณเล็กใบนั้นแต่มาปอนดอลลาร์ที่จบบัดขยมตอนนั้นขยมจำได้ขยมบานบองแบบปอนดอลลาร์คือบอง directly เต้ากันนะปะปนใต้การจำนายเซ็งเทียดคือยังช่วยอุปถัมภ์กันตราบเซ็งจำโยบาจำนายเซ็งเซ็งคือสมัยครูนเนี่ยเล็กมวยเล็กปีใบนั้นอ่ะนั่งตระจายแต่คอยขนมกาโฆษณาขนมกาเจนเดอร์โรสลักษณะนั้นคือเรียงครูนเซ็งเตี๋ยเต๋อนะบาดเซ็งเตี๋ยบาดจอมจังจะมีสู้บองไกลมวยบังบังนี้ชมลือบองมีภาษาท่าบองมีนปฏิเพียบเนื้อสารอําเร็กให้มีนตัวเหนือตีขนมกาดาวประมูลลุยกะละหนังละลำใบยมบัตรตรงสกามาเพียบบอปะนั้นการน้องบองมีนตัวเหนือตีไอ้ฐานะไอ้เนื้อขนมกาปะเนื้อสารอําเร็กนั่งบองให้เนื้อหลายนาได้บาดเนื้อขนมสกามาเพียบได้ขึ้นทเวจราอันนองระยะเปลนั้นคือขยมเมียนตัวเนี่ยตีเจียประเทียนกันนักปะซ้อมแรงซีประจำรัฐแคลิฟอร์เนียฮะมารัฐนั่งมองนะบ้านมารัฐแคลิฟอร์เนียนั้นดอยสากรัฐแคลิฟอร์เนียไปถมให้ไปเจียประรัฐขมายเมียนจราอันเกจใจจีปีมวยคือรัฐแคลิฟอร์เนียขังเจิ้งมวยเทียรัฐแคลิฟอร์เนียกันบงแต่ขยมเจียประเทียนรัฐแคลิฟอร์เนียแต่งมูลโดยฉะนั้นเพียงเท่าทเวดำน้ำเต้าคังนี่เต้าคังนู้เต้ารอนลุยส้มลุยเกย์จีบเซ็คคือเป็นโลกประเทศกันเชิงเมาอย่างเต้าจุบจุงเนี่ยเต้าตัดตัวกันนู้สำเนาสำนาจมุ่ยกันจัดใจกันไปที่ไอ้เซ็งเซ็งคือนู้เลิกยอมต่อฮะโอเคยอมแต่งแต่ตัวเนี่ยตีบาดแต่งแต่ตัวเนี่ยตีเจนเนี่ยรอนลุยตีมุ้ยเจนเนี่ยตีปีเจนเนี่ยได้เทเวปีที่ก่อปีที่ข้อสำหรับดักนำกาไปจุ่มนู้กันไรนาอ๋อบองเจ็บสาบายยังเธอไม่ดักน้องเก๋ยังตรงตัวยลบาดยลบาดยลจังจะมีสู้บองบังไทม์เทียร์ไอ้สมัครเชียร์ไรบองสบันบังเยี่ยพ่องนะแล้วก็ปงจอบหมดจะมวยน้องบองสเรตตีสำหรับอเมริกไฮนามวยไปมัดก่อปงแต่จุใส่เรื่องพ่องนะจังยังสมบันต่อในตีนี้เราจูนบองแฟนสเรตบันต่อบังมันบังเลือกลางหายท้าบองพลอบเมียนสนาดได้ให้บานบำเพ็ญตัวหนึ่งตีเกี่ยนเนี่ยประมลลุยของเดียบองชี้ประเทียนกันหนักปะตามแรงซีประจำรัฐแคลิฟอร์เนียจังจิมเนียบสู้บองแจ่จนร้อนนั้งบองประมลลุยบานสู้เต้นอ่ะคือมือก่อจุกการลำบากได้บองคนขมายนักอเมริกันสมเข้มย่ำจังจิมเรียบบองคนจนรำเชียดต่างออกทาการโรลุยคือยังเตรียมยุทธวิธีเซ็งๆนำไปเอากิมเมนจุ่มเนื้อมาเลยยังถากการยีบอยยังนั่งเป็นหรือเต้ให้ยังการฟื้นสกรรมแบบเพียบนั่งดำไปช่วยเมนเต้ได้ยังจำจุ่มน้อยมวยได้ปะเจี๊ยบโรดเมนเจ็ดอันนั้นจังอ้อยชนะปะบางเช่นเนี้ยจังอ้อยชนะปะเมนทักกาสำหรับบ่มราเรียสำหรับช่วยปะเจี๊ยบโรดเกย์ช่วยลอยยังให้กรรมวิธีได้ช่วยลอยนู่นเราเป็นนู่นน้องชั้นก้าวสบายน้องก้าวสบายนั้นจำนวนนู้คือปัจจัยประวัติยังเราเมียนเพียบไกลกรอดนะทวีตนะสกมายหรือเมื่อก่อนน้ำเล็กเด็ดทับไกลกรอดนะนกนกโอเคบ้างบ้านเมียนกาควักขาดจานทวีตบัดแต่สกยังอ้อสังเครียมพายกระดอยปนแตนเราเมียนกาควักขาดจานเขียมเราอเมริกนี่เป็นปรึกษาในคือเป็นปรึกปนแต่บางปูน้องเราไปยุบ
บองโอนคลาสกับปงแต่สเตรทเลียนอัดฮาอัดจำในครัวซาโกนเจ้าสับครุบยังโยเรื่องนั่งต่อโฆษณาอ้อยไปเชียร์โปรดดังแต่ยังนาทีนี้ยังเมียนกรรมอีกที่ยังเมียนมาพบครุบกรรมแต่บองโอนยังไปนี่กับปงสเตรทเลียนโดนจังต้องเชียร์โปรดนึกเคยถ้ากู้แต่ช่วยช่วยบ่าช่วยจำนักมวยตีอ๋อสมกัดกันหลายนั่งบองติดบองมีสร้างบันมันถ้าปัจจุบันรัฐขมายนักน้องสกมลองตัวสวัสดิ์การพลายนั้นบัตรการพรำตะการผมใบจ่อบ้านบ้องตะตัวพอละเมียนท่าปัจจุบันรัฐขมายนักน้องสกนั้นคือกบงแต่ไกลกลอมบ้านอันนั้นพอละเมียนนั้นบ้องตะตัวบ้านตามไปที่หน้าบ้องมาตัวเคยกะกาฟักขาดแม้ดึงมือกกรอนแต่ตามกาสับสายหรือบ้องกลมปะหรือบ้องในคางอะไรกันนะปะซองซีนปลอจุนบ้องตลอดสารมันเล็กบ้านไอ้จังปีอย่างจังปีอย่างบาทีมุ้ยเขียงปานตัวจนได้ขมายตัววิ่งตัวลับตัววิ่งตัวเล่นสองกับนัดในชั้นมาป้อนปมบุญรอยเก่าสับบุญคือเมียนการหลุมบ่าเม้นเคยเมียนเพียบไรครอพลาวมันเน่ากันเล็กกันลกกันเฮงของโฮงของบ้านไอ้เพื่อนบ้านเฮ้ยเนี่ยครอจ้าเนี่ยครอเด็กตามจามครอเนี่ยครอควักขาดลุยกะยังเมียนลุยติงตัวยังบอสตามสเวียลานยังห้อยจูนตอลดำไปช่วยบุกกันบ้านนึงเคยกาเพียบไรครอเม้นมาเอาคนจานจุดนี้จังขีดสู้บองติบองยกตามยงตามบองเมียมสามบันมันนั่นคือบองเลือกท้ายกแฮดพอลได้เตอร์กินลุยบองโอนปีถ้าอเมริกนั่งท้ายกมาช่วยช่วยปะหรือมือก็ช่วยตอนไปเชียร์พอร์ตไกลกรอบ่มน้องท่อมบ่มพอดคือช่วยกันหนักปะดำใบอ้อยกันหนักปะบ่มร้อยเรียกเราขนมสับเราใส่กันหนักปะเราขนมสับใหม่จำนวนนี้จำจังถึงเย็บสู้บองติดเปี้ยท่าบ่มระปะซามังซีต้องบ่มระเรียบบ่าบ่ารอจังยืนถือตาคิดท่าตาตาขนมเปี้ยบองเฟอร์สกามาเพียบนขนมกระดาปะซามังซีนั้นตาบองมีบานตาตาที่ท่าตึกประบองกระดาปะได้อางอะไรอย่างเกี้ยปีสับบอรสจุนเนอร์ทะเลกันไปนั่งทายกบกบ่มระเรียบตาบองเมียนปานสู้ดังดาวถัดตากันนะปะซำหนังซีน้องปานยกเตยช่วยโปรดปานประมาณครูซาก็สร้างไอ้กีพลอยทนอลสปีนหรือบัวก็ช่วยยังไม่จะมันบองเมียนปานแต่ตัวปอนเมียนนั่งจะมาหล่อเต้สมอาตอนมันลุ้นจริงไหมมาจังจำเรียบทานเอาไปนู่ยังอดเมียนเฟซบุ๊กยังอดเมียนประปอนไอ้สับสายจานเต้ก็ปนตายเขียงปานพูดการสังเกตเคยถ้าปานช่วยคลักช่วยคลาดได้โดยเจียมเมียนเนี่ยจมื้อน้ำมันตีเป็ดบานโยเลยตัวช่วยคลาบองปนสมาชิกคลาดเดินแล้วตามสอบตามภูมิอากาศควักขาดเมียนเพียบไกรกรอเคยตำแหน่งคณะปะตัวช่วยคลาอุปถัมภ์คลาดได้ก่อนไก่เรื่องทองบ่มพอดนุกาช่วยกาช่วยตามไปทีนึงตัวจะช่วยประมาณก็มันอายครบปานได้อันนี้โดยฉะนี้โดยฉะนี้เฮ้ยเขี้ยมเมียนกาจับอารมณ์ตรองถาลุยได้บานมาประกอบสจุนหลอกซอมแรงสียังอดดังจะบาทาลุยนั่งเต้าโยต่อเลือดคางไอ้ยังมันได้บานระบายกาที่มันได้บานระบายกาที่จำนวนนี้ให้ได้ปัจจัยประหลัดขมายตูเตียงปัตเต้เจ๊แต่ดักจำงอลระหดกรุบมาตัวเนี่ยมองนี่เป็นนี่ยังเมื่อเคยท่าสกามแบบเพียบดักน้อมจอลนาแบบช่างดักน้อมจอลนาในโยบายหรือบอลหลอกซอมแรงสีนั่งเบียดด้วยเจี๋ยและกำบังนะบาทานน่ะแต่กลายปะจ้อทำเหมือนดังส่งไปแต่บ้องในเชื้อสกรรมเหมือนจนบ้องจะเชื่อเหมือนไตรจอนพวกน้องชัวกันนะปะบ้องหลุดซ้ำหลังซีนั้นบ้องได้แต่โอนแต่ท้าขมิ้นน้ำลาเพียบอัดเมียนระบายกาอัดเมียนดังตาโยเตยลุยนั่งมาชั่นน้ำหรือมาคายปานถึงโนประมาณหอยใจถึงบิงออกประมาณเมินประมาณไซน์ดาราหอยใจถึงเลิกตรงไอก็มันจะบ้าหรอนี่แล้วนี่คือทางเบียนเอากาหล่อหายแต่บองบานลานการขบานเมกโกรให้ยืมก็สมออกก้นบองนะแต่บองเบียนศึกในคลาฮันให้ยืมก็สมสมใบบองโฟนต่อออกเนี้ยชื่อเจ้าเต้เหมือนดูแต่เห็นเชงไลโซเชงบางฮันมุกเหมือนเชงสำเร็งประวัติแต่รูปปัดประกัดยืมสังคมท่าบองมันไอปลาปลาปีได้เหมือนปัดแล้วบอลนะจองเหมือนจองตื้อมีไอ้กรมขมายประชังได้งบงลบวยลูกซ้ำหนังซีทั้งทางอ่ะตาในเจ็ดแต่ยีสมอยเกียหลักหนังหลักมีไอ้หนังเบียนบ่ามีไอ้หนังเบียนจังนะบอลมายืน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 ย
บ้าสมกัดโลกสวรรค์ติจักคือถ้าบ้านอวัยได้เชี่ยมบ้านจุมเรียบจูนในทางนี้คือเจียการฉลองกัดระบอกย่อมให้บ้านบ้เาจงตึกจัดย่อมสดสัดอัดอืเมอียนและนาบังกอบย่อมหรือปรับย่อมเตเรื่องต่างอันนี้คือย่อมโอบ้านเคยเคตอลย่อมรอลอยตอลให้ย่อมบ้านอุปถัมภ์ตอลแต่ย่อมเมีบย้าการตกจัดตัวเลือกสามแรงสีนอไปนุกย่อมเมียเฟการนุตกกจัดตัวเลือกนอไปนุกปนแต่เป็นนี่ในเขียงเมียนปฏิกรรมใจเมานี่จังเลยเย่จมวยบอมปนไปเจียปวดรถเจียเลิกตีมวยขนมเลยเยอะเป็นประมาณชั้นนั้นในเขียงใจปีกระหน่ำปะเมาเจียเลิกตีมวยในเขียงบานโจ้เขียงจังไอบอมปนดังตาเขียงเมียนปฏิกรรมดอยซาลือโลกซ้อมแรงซีกันในเย่นกนงนกนงคลิปบกัดอัมพีกะดอกสิงเกตไปเจียปวดรถอเมริกขมายอเมริกันโดยเฉพาะเขียงหนึ่งเมียนโยบอลจานเตี้ยได้เต้าปีเพียซากเนี่ยเราเป็นบาทออกคนฉลาดบองมุ่นนั่งเชียนโจดอลประเทศนบัตได้ยืงเลือกล้างได้กับกุ๊กกาดในได้ลูกซ้อมดังซีนังกอดในยีกระเติงมาตัวหนึ่งไทยนี่คือกอดบานในยีใบดองหายบาทเลือกที่มุ้ยกอดในยีแต่มันแอนเต้ตามระยะเฟซบุ๊กแปรตัดบอกกอดให้แปรตัดบอกกอดไอเลือกที่ปีกอดในยีนักน้องวัดมุ้ยนั่นสระเบรคทำไมนี่คือมาซ้อมบังนี่ก่อนหนีมาลองเตี๋ยใบดองจังเลือกที่ใบนี่คือก่อนลอยตอบจมูกนั่งสันดานยุรันไตคนแสนได้สันดานยุรันไตคนแสนมาหนังเปลี่ยวเนี้ยไอ้ขมายเมียนสังเกตอเมริกันเลยอเมริกนั่งบางมันเป็นจัดจมูกนั่งสันได้บาร์ลูกซ้อมอย่างซีเต้ไอ้นอมเนี้ยเธอปาตะกามหลังไหลจังเตยแต่ในที่เทียบช่วงนั้นจะจุนซาสำเร็จปัดบาร์ลูกซ้อมอย่างซีจุนไปบัดสนับไทยแต่อะไรที่เชื่อมสมเงียบตลอดตัวบองสเรตซาจิตทำไมเทียบยังจังจิมเย็บสู้บองแจมันนี้คือบองปนจุนรวมจิตต่างออกนี้สแต่บ้านเชียร์พายอัมปีถักวัดทรอปเทอร์กันกาอย่างสักกัมโฮดอลตัวเมนตูนตีจินนับประมูลลุยมารักกะลีฟองเนื้อช่วยดอลกระดาปะประชังระบาดซ้ำดังซีทานเตียดพองแล้วยังจังสังเข็บมาเป็นติดช่องคือกึศทาไปมัดก่อช่องอ้อโดยอ่างปกแย่ยังไงช่องอ้อสู้ท่าตาบองสมบัติจัดดาวจังปีกระดาปะซ้อมหนังสีในชั้นนำหนาได้หายมูลให้เอาไว้ได้ยังสบายใจตอนนี้คือไปมัดก่อจังดังนักบ้าก่อจังดังเหมือนเต้นมองเขียนสบายใจหนึ่งจมเรียบจูนให้เขียนส่งเป็นเชี่ยเชี่ยดมบูงท่าขย่มหนึ่งโลกซ้ำแรงสีให้หนึ่งเพียร์เยียก็อดเมียนตุ่มน้อยไอ้คะแนนต้องอ้ออดเมียนกาอันจัดไอ้มวยได้ท่าโอเคแต่เธอนี่แต่เธอนู่ให้โลกเสร็จอดจากนายหนึ่งกี้ไอ้อดเมียนตีขนมจัดย่อมจำสับไงย่อมเธอการของพวกนั้นย่อมเมียนธนักกุศลปนแต่ในมูลให้จำได้จริงคือตีมวยขย่มเคยอัตจะระก็อดเมียนกาปลายพรุ่งได้ขย่มมันไอ้ตุกจัดตาก็เจนดังน้ำได้เมียนประสิทธิ์เพียบโยชเนี่ยดอลอนาคตนโยบายเอาเชียงบานตีมุ่ยก็จับดามทวีสันตระกธาหรือก็จับดามเจงกายบิกาไอ้ก็ตู่รถตู่เทสิโคลปีใบเจิงตาไว้ไอ้กิดทอดยมบสายเมาก็เคลียเปียตุนุยสัตว์ใบเจิงลอยเอาลอยเข่าลอยยังตู่ตู่เปียทุ่งไอ้ปวงตึกเท้าลางดามเท้าปีใบจำตาไอ้กิดทอดยมบสายเมาตัวน้อยหอมหวนตัวเทียสิโครหรือก็ตัวโอหัดแต่เราปรุงแต่งในจังเพียงเมื่อเต้าเคยถ่ายและขณะนั้นเกี่ยวกับเจ็บปิดทดมันเม็ดกาเป็ดนั่งตีมวยคืออันเม็ดกาเป็ดเองตอนจังเพียงจับเมียนรำเกิดถ่ายให้ไอ้เจียกาสมได้จังดำไปทุ่นเนี่ยขณะดึกน้ำปฏิแต่อนาคตเต้าไอ้เจียนยุรันมันไรบ่เชื่อชาวตาเอาเพียงเมื่อเคยเพียบเรื่องปังแล้วก็ไรเนี่ยเพียงตอนนั้นวิ่งก็เข้มเมียนเมียนเข้มมาเลยจิตหมดโดยสารยังคงสกรรมเพียงจังเข้มอัดโจเจ็ดตีปีก็บ้านน้อมเคลียต่อสบัดคล้อยไปบอชนาวชนามปีปอนดับใบยมนกนุ่มปีไปเลยก็น้ำเนี่ยต่อสบัดน้องโกวัดถ้าอัดโจเต้ตัวเจี๊ยยางนาก็อัดโจได้คือกัดโจเต้าสเพียเจ้าสเพียไอ้สับครมจังเต้าแต่โดยไงมุ้ยสับตะกัดโจดอกกัดโจเต้าเพื่อเอาเข้มเสียสึกจะตากัดนี่อัดดีเย่กาเป็ดนึกบาทก็อันนี้ยายกาเปิดเอาสมาชิกเมียนกาขณะวันขณะนกนกเจ็ดนกเจ็ดเยอะก็ตาไม่ดังน้ำอันยิ่งใช้ให้ตัวเพิ่งจบดังนั้นเชื่อมอันเมียนกาตกเจ็ดเชื่อมก็ตา
ថ្ងៃនេះគឺជាថ្ងៃចុងក្រោយរបស់ខ្ញុំថ្ងៃដែលគាត់ចូលសភាហ្នឹងគឺថ្ងៃដែលខ្ញុំដើរចេញដែលខ្ញុំនៅក្នុងជួបជុំជាមួយអ្នកដែលសមាជិកគណៈបកនៅទីក្រុងសំតុនគឺខ្ញុំដើរចេញដល់ថ្ងៃហ្នឹងខ្ញុំបានទៅជួបជាមួយគេខ្ញុំឆ្លោះជាមួយគេដោយសារការគាត់ដើរចូលសភាហ្នឹងហើយបាទពេលនឹងកំសុខានៅស្រុកអាមេរិកនេះនៅឡើយទេសំកំសុខាក៏អត់អូក៏អត់ដឹងរឿងហ្នឹងដែរអញ្ចឹងយោងតាមប្រសាសន៍របស់បងបានជម្រាបមកប្រាប់ប្រិយមិត្តបាទទាំងអស់គ្នានេះកន្លែងនេះសំខាន់ណាស់នេះបាទសំខាន់ត្រង់ថាបងមានប្រសាសន៍អំបញ្ញមិញថាលោកសំរងស៊ីសម្រាប់ចាត់ចូលសភាឆ្នាំ2013ក្រោយពីធ្វើបាតុកម្មយ៉ាងរនាលរនាសបាទបាទជាងកន្លះឆ្នាំបាទ2014ស្បែកនៅអង្គរវត្តបាទហោហែតប៉ែលោតមិនចូលទេបាទដាច់ខាតគឺមិនចូលជាដាច់គឺថាដាច់ក្បាលដាច់កន្ទុយរហូតដល់ណាស់ស្បាត់អុចធុកឡើងហុយអាងឹតលេខនៅសេរីបាទតែអ្វីខ្ញុំចាប់អារម្មណ៍នេះខ្ញុំចាប់អារម្មណ៍ត្រង់ថាហេតុដូចម្ដេចបានជាលោកកុកសុខាក្នុងនាមជាសហសេវិកហើយណាមួយគាត់ជាអនុប្រធានគណៈបកផងសង្គ្រោះជាតិផងកាលនោះហេតុអីបានជាលោកបងហ៊ានណាអាងថាលោកកឹមសុខាមិនដឹងបងបងអាចបញ្ជាក់ខ្លះហ្នឹងឲ្យច្បាស់ទីមួយពេលនោះជាព័ត៌មានថ្មីនេះបាទព្រោះពេលនោះខ្ញុំនៅចាំបាទពេលនោះខ្ញុំនៅចាំថាកឹមសុខាគាត់នៅអាមេរិកនៅឡើយហើយគាត់បានទៅប្រជុំនៅវត្តនៅស្តុកតុនខ្ញុំនៅចាំដល់ប៉ុណ្ណឹងបាទដូច្នេះខ្ញុំគិតថាបើសិនជាយើងស្រុះស្រួលគ្នាថាឥឡូវយើងត្រូវចូលសភាទាំងអស់គ្នារឿងអីអនុប្រធានមិននៅក្នុងស្រុកឲ្យចូលជាមួយគ្នាបាទអានឹងតែធ្វើឲ្យខ្ញុំចាប់អារម្មណ៍ថាកឹមសុខាប្រហែលជាមិនដឹងទេរឿងហ្នឹងអូបងប្រាប់ពាក្យប្រហែលអញ្ចឹងតើបងមានបានគិតថាលោកសំរងស៊ីលោកកឹមសុខាហ្នឹងគាត់អាចខណិចតំណាក់តំណងនេះតាមទូរស័ព្ទជំនុំនេះបានដែរទេដែលមិនឲ្យបងដឹងអឺខ្ញុំសូមជម្រាបអញ្ចេះលោកសវណ្ណបងមានហេតុផលអីផ្សេងទេដើម្បីបញ្ជាក់ថាកឹមសុខាមិនសប្បាយចិត្តដែរបាទចំពោះចិត្តខ្ញុំតាំងពីថ្ងៃដែលចូលជាគណៈបកសង្គ្រោះជាតិទៅថតរូបលើកដៃកាន់គ្នាពីរអ្នកហ្នឹងខ្ញុំបាននិយាយប្រាប់សមាជិករូបនេះគឺជារូបคล้ายៗទេការពិតពីរអ្នកហ្នឹងមិនសប្បាយចិត្តនឹងគ្នាទេតាំងពីដើមទីមកអូដូច្នេះរូបคล้ายៗទេយកទៅដាក់ថាសំរងស៊ីជាមនុស្សតែមួយឯហ្នឹងគឺជាប្រជាពិធទេអាហ្នឹងចំពោះខ្ញុំចំពោះទឹកចិត្តខ្ញុំមួយខ្ញុំគិតឃើញអញ្ចឹងដោយសារអីខ្ញុំឃើញសកម្មភាពរវាងគណៈបកសំរងស៊ីនិងគណៈបកសិទ្ធិមនុស្សនឹងមិនត្រូវគ្នាទេចរចាគ្នាច្រើនលើកណាស់ត្រឹមតម្រាំនឹងបានចុះសម្រុងគ្នាដើម្បីទៅធ្វើជាសង្គ្រោះជាតិហើយបាទម្យ៉ាងទៀតខ្ញុំស្គាល់កឹមសុខាខ្ញុំក៏កឹមសុខាច្បាស់ហើយកឹមសុខាធ្លាប់មកសំណាក់ជាមួយខ្ញុំនៅជាមួយខ្ញុំពិភាក្សាគ្នាដល់ភ្លឺក៏មានដែរហើយបើមិនជឿសួរគាត់ទៅខ្ញុំនឹងគាត់គឺមនុស្សចិត្តដិតណាស់បាទហើយខ្ញុំធ្លាប់ដើរស្ពាយលុយឲ្យគាត់រលលុយឲ្យគាត់ទៅទៀតដូច្នេះខ្ញុំដឹងរឿងនឹងច្រើនដែរហើយខ្ញុំមើលឃើញថាការធ្វើលើកដៃអីជាមួយគ្នាថតរូបដើម្បីឲ្យប្រជាពលរដ្ឋឃើញថាយើងរួមគ្នាមែនប៉ុន្តែចំពោះខ្ញុំខ្ញុំអត់ដែរគិតអញ្ចឹងទេបាទអូចំណុចត្រង់នេះខ្ញុំអាចសុំអនុញ្ញាតសួរបងតែបងមានសិទ្ធឆ្លើយនិងមានសិទ្ធមិនឆ្លើយក៏បានព្រោះសំណួរនេះវារៀងរសើបបន្តិចយោងតាមបងមានភាសាអំបញ្ញវិញមើលទៅបងហាក់ដូចបីដូចជាពេញចិត្តជាមួយនឹងកឹមសុខាតើបងក្នុងពេលនោះកាលពីឆ្នាំ2013នោះណាឬក៏2014ដែលចូលទៅសភាហ្នឹងបងមានបានគិតថាខ្លួនបងហ្នឹងជាមនុស្សកឹមសុខានិយមដែរទេអត់ទេខ្ញុំជុំជម្រាបតាមត្រង់បាទអត់ទេខ្ញុំអត់មាននៅក្នុងគណៈបកសំរងស៊ីឲ្យខ្ញុំទៅដាក់ខ្លួនជាសមាជិករបស់គាត់អីខ្ញុំចូលសមាជិករបស់គណៈបកសិទ្ធិមនុស្សក្នុងរយៈពេលខ្លីប្រហែល1ខែប្រហែលជា1ខែនេះក្រោយពេលដែលគណៈបកសំរងស៊ីក្រោយមកពេលដែលខ្ញុំមិនសូវមានសកម្មភាពហើយហ្នឹងគណៈបកសំរងស៊ីគឺរពេះរពោះនៅអាមេរិកនេះគឺរពេះរពោះរមមនុស្សតនេះតនោះគឺកំពឹកកំពុកដល់អញ្ចឹងទៅខ្ញុំមិនសូវមានសកម្មភាពអីដល់លោកកឹមសុខាគាត់មកប្រជុំនៅឡុងប៊ីចនេះខ្ញុំទៅជួបគាត់ហើយគាត់ក៏បាននិយាយកិច្ចការជាមួយខ្ញុំខ្ញុំក៏បានដាក់ខ្លួនថាជាអ្នកដែលជួយគាត់ខ្លះទៅចុះមិនអីធំដុំទេជួយខ្លះទៅចុះពេលគាត់ប្រជុំគាត់អាចពឹងខ្ញុំឲ្យខ្ញុំជួយឃោសនាអីទៅជួយរលុយកាក់ឲ្យគាត់អីចឹងទៅខ្ញុំក៏បានធ្វើប៉ុន្តែមិនមានរយៈពេលវែងទេមករយៈពេលខ្លីតំណាងរះម្នាក់សមាជិកសភាម្នាក់របស់គណៈបកសំរងស៊ីបានខលមកប្រាប់ខ្ញុំថាបងកុំតន់ចេញទៅណា
ลูกปุถียนจับอารมณ์หนังบองโลกบองกำตันเจงตำนาอนาคตบองมันเป็นตรำปนังไงคือสมาชิกสภาได้เชี่ยตำนางเรียกรบกันนักปะซอมแรงซีเจียมมนุษย์เอาจมูกซอมแรงซีปรับเที่ยงมันเอาแต่โจรวมจมูกนั่งกันนักปะเสร็จมนุษย์เฮ้ยยังเกิดเมื่อปนังตาตาปีเนี่ยนั่งเต้าเกลียวอัดปนังอ๋อบาทจังขนมเป็ดได้เกิดสกัดมาพี่บองเรียงจิตสนัดน่ะตุ่มนองขี้บองโอนขนมกระไรกันนักปะสุกุจิตบุญคณีขนมเดียมดอกกำสุขาเกี่ยนุปเทียนกระดาปั้นจังคือพิกีคางลูกคำซีนั้นห้ามบองทานเถียดจังห้ามไม่ได้บองห้ามเชื่อมตามตู้สับอ๋อบ้าจังบานสกเรย์ทำมันตรงนี้มันพอดอลสตรีพิบจุนบองเป็นเดนเตบัวทอมนะสตรีพิบน้องกาเจอเรอเมดักน้อมอ่ะนั่งเวียนดูจิมเหมือนกูนำมาห้ามขอดบองกันไม่ได้บ้างเหรอบ้าก็ตามเชื่อมย้อนเกิดเคยเชื่อมเมียนមានលក្ខណៈសម្បត្តិមួយដែលមានភាពស្មោះត្រង់ធ្វើការដោយមាត់ចត់ហើយអាចជួយគណៈបកបានច្រើនគាត់គាត់អាចចង់ឲ្យខ្ញុំនៅជាមួយគាត់ឬក៏នៅក្នុងគណៈបកគាត់ដើម្បីប្រើខ្ញុំតទៅទៀតទៅថ្ងៃអនាគតអាចទៅចឹងដែរបាទអាចទៅចឹងដែរបាទបាទអរគុណអឺខ្ញុំនៅមានសំណួរខ្លះទៀតចង់ឲ្យបងនិយាយឲ្យវាអស់អាចអស់នោមបាទក្រៅពីបងខឹងសម្បាដែលសំរាំងស៊ីគាត់ក្បត់ពាក្យសន្យាស្បត់ហើយបែរជាវាយក្បិនចូលសភាហ្នឹងតើបងមានហេតុផលឧទាហរណ៍ដូចថាថ្នាក់ថ្នាក់ចំណុចអីផ្សេងឧទាហរណ៍ទេណាបាទឧទាហរណ៍ដូចជាថាអញខំតស៊ូជាមួយនឹងវាហ្នឹងក្រុមហ្នឹងយូរហើយតែចង់បញ្ចប់មកអត់បានតួនាទីឬមួយក៏តំណែងអីអីចឹងណាសំទោសចំណុចនេះអានេះវាប្រកាសជាមានវាប្រកាសជាមានអ្នកខ្លះគេត្រូលបងហើយគេដាក់ការសង្ស័យថាអូអតានេះជួងជួលហ្នឹងបែបមកចាយទៅលុយទៅចាញ់បោកគេទៅមើលទៅអស់សង្ឃឹមអាឈប់តមកណាគេចង់និយាយថាបងដូចថាស្រឡាញ់តួនាទីមិនបានធ្វើម្លាំងរាមិនបានធ្វើអីចឹងដាក់ឡាយចឹងណាបងអាចមានចឹងទេអាហ្នឹងអូខ្ញុំសូមជម្រាបឲ្យច្បាស់ខ្ញុំមានភ្លើងកំពុងចាំងពេលថតនេះភ្លើងកំពុងចាំងលើក្បាលខ្ញុំខ្ញុំសូមជម្រាបថាអត់មានរឿងនឹងដាច់ខាតក្នុងទឹកចិត្តខ្ញុំអត់មានដាច់ខាតមូលហេតុអីដែលខ្ញុំថាអត់មានខ្ញុំស្ដាយការងារខ្ញុំដែលខ្ញុំខំរៀនសូត្ររហូតដល់មាន Master Degree 2នៅក្នុងចំណោមជនជាតិអាមេរិកាំងខ្ញុំស្ដាយការងារខ្ញុំណាខ្ញុំមានប្រាក់ខែខ្ញុំអាចរស់បានខ្ញុំទៅធ្វើការនៅស្រុកខ្មែរខ្ញុំមិនអាច survive ទេខ្ញុំមិនអាចរស់បានក៏មិនដឹងបញ្ហាគ្រប់ច្រកល្ហកខ្ញុំទៅធ្វើដើម្បីបំពេញភារកិច្ចជាសមាជិកម្នាក់ដ៏សំខាន់នៅក្នុងគណៈបកតែឲ្យខ្ញុំចង់បានទៅទួលនទីស្អីមួយតំណាងរាស្ត្រព្រឹទ្ធសភាឬក៏ស្អីមួយដែលធំដុំខ្ញុំអត់មានដាច់ខាតខ្ញុំអត់មានអន់ចិត្តរឿងទាំងអស់នឹងទេប៉ុន្តែខ្ញុំអន់ចិត្តនឹងរឿងអ្នកដឹកនាំដែលមានលក្ខណៈសម្បត្តិមិនទទួលខុសត្រូវចំពោះសមាជិកអូយ៉ាងម៉េចវិញចំពោះសមាជិកចំណុចនេះបានន័យថាអាចលើកឧទាហរណ៍បានខ្លះហ៎បាទអឺការនិយាយការផ្ដល់ធ្វើអត្ថាធិប្បាយនយោបាយបើកវេទិកានយោបាយនិយាយមកគឺដូចយើងខ្លះហានណានេះបងប្អូនចេះឯចរិតរបស់គាត់គឺនិយាយទៅប្រៀបធៀបដូចថាអើបើយើងឃើញចេះទៅហ៊ុនសែននឹងខ្លាចយើងនឹងទទួលអន្តរជាតិនឹងគ្រប់គ្រងយើងគេមើលមកយើងនោះគឺអ្នកខ្លះហានអាពាក្យនោះគឺជាពាក្យយោសពទេវាអត់មានការទេដល់និយាយអញ្ចឹងទៅសមាជិកដទៃទៀតនៅក្នុងស្រុកជាពិសេសមើលឃើញអូមេអញខ្លាំងមេអញខ្លាំងមេអញមានអ្នកនៅពីក្រោយខ្នងមេអញមានអន្តរជាតិជួយមានអីគ្នាឯនោះដែលគ្នាមានការឈឺចាប់ខ្លះរឿងកប៉ែកកប៉ុកអីទៅឮអញ្ចឹងអាងថាមេអញខ្លាំងចាប់ផ្ដើមបញ្ចេញសកម្មភាពតែវាខុសច្បាប់របស់រដ្ឋខុសច្បាប់របស់រដ្ឋាភិបាលដែលចែងមកបាននេះថាយើងមាន violation យើងទៅបង្កបញ្ហាអីសពគ្រប់ដោយអាងថាមេយើងខ្លាំងហើយមេយើងមានខ្លាំងណាស់ថាតមាត់តាដល់គ្នាទៅចេញមុខចេញធ្វើអីទៅជាប់គុកប្រាត់ប្រាស់ប្រព័ន្ធកូនរត់ចោលស្រុកម្នាក់ខ្លះរហូតដល់ស្លាប់ទៅទៀតអានេះការនិយាយរបស់យើងនឹងគឺបានន័យថាមិនទុកឱកាសឲ្យសមាជិកយើងនឹងបានរស់ផងអូខេយើងចូលទៅក្នុងស្រុកខ្មែរយើងធ្វើការយើងត្រូវទៅសម្របទៅតាមច្បាប់អន្តរជាតិណាខ្ញុំជម្រាបលោកតាចេះខ្ញុំនៅនេះខ្ញុំចេះភាសាគ្រប់គ្រាន់ខ្ញុំមានទំនាក់ទំនងខ្លាំងជាមួយនឹងអ្នកនយោបាយអាមេរិកាំង
ปีตำนางเรียกเราโฮตดอลจนนั่นสมัยจอร์จ W. Bush ยังมีการจิตดัดจังให้ยังไอ้สกอลถ้าเกี่ยมีตึกจัดอย่างไหนเกี่ยจะชวนจิตบอกเกี่ยช่วยประเทศจิตเกี่ยอย่างไหนเกี่ยมีสตรัคเจอร์เกี่ยมีซิสเต็มเกี่ยอย่างไหนได้มาช่วยเยอะเกี่ยมีเคยยังมีไปหาที่สู้มาช่วยยังเลิกตอบมาไปเอาเยอะเลยนะให้ดาวไปยังแกต้องยิ่งเฟ้อคลังเต้าสลับแต่ไปเจอปวดรถเนี่ยนึกสมานจะเทียมสลับดาวสลับไหมยังดังแต่ยังมาอายุ73สบายหรือตอนนี้ยังมาคลังอ๋อจำได้ครั้งนี้ยังจังนึกมีสมนัวมวยจังเปิลแต่ลับกลายบันเต็งบ้างบ้าขย่มรถเจ็บพลิกซัวบองพลิกซัวบองอ่ะสองท่าผมลงไปได้บองแต่จวนตึกได้อ่ะได้ให้บองสมรจจัดช่วยได้เนี่ยซ้ำแดงซีโจรวมสกังแบบเพียบในโยบายจมูกซ้ำแดงซีนั่งยำยำปลอบลือกินยัยธาบางปนขมาเนื้ออ่ำเล็กนั่งคือตายแต่ดักกาตกอลตู้หารับทับปีบาลในตีกองพรมเป็นเนี่ยดีเกียร์ยองยุนฉนอนน้องก็บอกนะมีหนุ่มเช่นนี่ตาหุ่นจังสู้ธาการน้องขนมเป็นแหละบองบอกบองหักน้ำบองบานเลือกหายท้าบองจังช่วยประชีพประรัตถ์ต่ำไกลกรอได้นะทำไมช่วยเอียงละต่างละจังเดี๋ยวจะประรัตถ์ทำไมนะน้องประเทศคือบองสมรจัดท้าโจจอลนาประชังมวยปีใบเองจังเตอร์แต่จังสู้บองเทียท้าตาขนมเป็นน้องอ่ะมีนกีพลมจะเจี๊ยบองมีนกีจมรีบองมีนกีโฆษณาประชีพบองท้าแน่นขนมจูรัฐาธิบาลที่กำลังเป็นนั่นคือกรุบกรองเลยยวนโชควิสนาเซมเซนคือสำหรับเลยยวนละหนังละอ่านนั่งบ้องบ้องมีปานแต่ตัวอ่านมโนกรมวิเชียนทั้งได้เท่มาสมสู่บ้องหลายนั่งขวางถองจังกับบ้องนะบ้าเมียนปีเมียนปีจำนวนบ้องเมียนปีจำนวนจำนวนมวยบ้านเชื่อบ้องจำนวนมวยคือยำจังสมใดลูกซ้ำแรงสีโอเคจังสมใดตรังถ้ากัดเจนเย่กันเจนเย่ทั่วเอายังเมียนกาตกจัดตะลึกกันแต่สกังมาเพียบได้ก็ทั่วไอ้บ้านยังอัดตอนเคยไงก็กระนั้นเย่ท่ากัดโรได้จมูกยังกัดคอมทั่วดำไปช่วยไปเชียร์ปอรัดยังสกจัดทั่วไม่อ้อยปฏิเชียร์ยังตลบมาเจ็บบ่อยยังเป็นไอ้จังเต้าทั่วไอ้ขยมได้เจนเนี่ยได้เมียนตึกจัดสลายเชียร์ได้คลับบําราเชียร์ได้เมียนจมเนื้อหรือก่อนมุ้ยบ้าบ้าตีปีเราหดมาตัวไงนี่เราหดมาตัวไงนี่เพื่อเมียนได้โลกสู้ขย่มสมนุนโลกสู้ขย่มมันนั้นเน้าเมียนดัดได้ตอนออกสมาธิกีธารัฐาภิบาลขมายสอบไงนี่ถนัดดังน้อมคือเน้าคร่อมกาครุบครองระบอยยวนเมียนจำเนียงยวนจำเนียงการระบอยยวนเน้าครุบครองมาสอบไงนี่เจนเนี่ยสำหรับเจกาบาทลูกคนสายเต่าสกยวนมาดองคือเต่าโยเพื่อเมียนโยดับบนเมียนปีประเทศเวียดนามระเบิดหมอดดังน้อมประเทศกีเน้าจะเมียนกาเจ้าประกันจังแต่การเปิดช่องอัดดังเถอะช่องมันได้ไวปะฮะเจลูกยอรันตรายาดำเป็นช่องเธอโกนโยบายจนนั้นลูกบอสันเจนเนี่ยนามเมียนวิดีโอทอดไอ้ยังไม่เมียนตุกมาดอนแล้วนี่ใช้เมื่อต้องอัดขนมเรียชนะประมาณชนะหนึ่งช่องมันได้ดีลฮาวเกออ่านนี่อ่านนู่อ่านบอดเจียอ่านยวนไอ้ช่องอัดได้ต่อต่อสองโคสนาคือช่องโคสนาอ้อยไปเจียปอร์ตาเอาไว้ได้เจียเพียบยุติธรรมเอาไว้ได้เจียการศึกษาเรียนสูตรดำไปเยอะบรรโตชีวิตรอนเดาต่อสุดเด็ดน้องทันนักเจียขมายน้องทันนักเจียปวดรักขมายมันเนี่ยเพียงมันได้เจียเต้เนี่ยนาโฆษณาเรื่องเจียเต้ยังอัดตัวเขาอัดตัวสกอร์จังโอเคเจียไปเสียยังจะไม่ได้บางที่เด็ดยังซ้อมยังไม่ได้บางที่เชิญเป็นเพียงตัวโฆษณาบอชนาวชนำการผมใบทันนักเจียไปจะจวนดำนางเรียกหลุมดับทันนักเล็กใบบ้านเตรมตังกุยขนมล้านดิบ้านเตรมตังกุยขนมล้านให้เจงลุยอ้อยเก้เนปีนากิตรกาเนี่ยได้โฆษณาเย่เมโครปากกาไอ้สับครบนั่นคือเนี่ยดตีดิพยมอัดได้บ้านเตงเย่ประทันแน่แน่ลำดับเลยบุยยังไงบ้านถักพยมเนี่ยแฟนเสร็จเนี่ยพยมเมียนเละขณะดังนอมดับเบี้ยเนี่ยปรามชั่นนำตัวมุกเตี้ยนะพยมหนึ่งเพื่อไอ้ประเทศยังเมียนเละขณะเจ๊ดับชั่นนำตัวมุกเตี้ยพยมจังไอ้ประเทศยังเตงเจ๊แผนกา policypolicy ខ្ញុំដឹកនាំរបៀបឲ្យខ្ញុំអត់ដែរមានយោបល់តទៅសោះគេអត់ឲ្យយើងមានយោបល់បាទនៅមានចំណុចមួយខ្ញុំចង់ជំរាបសួរបងថែមព្រោះខ្ញុំបានជួបបងនៅក្រៅវេទិកាផ្សាយផ្ទាល់ឬបងមានកំណត់មួយផ្លែកបន្តិចបាទ
ถ้าบ้องจังเราทำมันสบายจัดหนังกาเจ้าโชว์ชั่วบอชนาวชีสมามาบไอ้า้บ้องจังโชว์ชีไอกระตะเนียมบก้็าปัจจัยเหมือนไอกระตะเนียมกลายปะเลยปะก็บ้าปัจจัยเอาเนี่ยได้โชว์ชั่วมันทาเล็กบุหรี่ปีเล็กใบยังไงบ้าทาเอาประเจนคเนี้ยดำใบบานดำนายบานสลักนาวที่ไปเจี๊ยบรับเรียงเรียงครูได้แต่บัดนั้นอย่าไม่มองอ้ายไปยลบ้ทาี่บ้านเนี่ยจำไม่บ้าเห็นใส่ชิบะหลากหลายนั่นខ្ញុំបើនិយាយឲ្យខ្លីទៅគឺខ្ញុំជាជនជាតិអាមេរិកខ្ញុំទទโอួเคលការអប់រំនៅសហរដ្ឋអាមេរិកហើយខ្ញុំបានប្រឡូកនៅក្នុងនយោបាយសហរដ្ឋអាមេរិករហូតដល់ខ្ញុំបានឈរឈ្មោះប្រកួតនៅក្នុងកៅអីមួយនៅលោកកុលនេះនៅមូលដ្ឋាននេះដើម្បីយកឈ្នះអាមេរិកចូលទៅកាន់កិច្ចការណាមួយក្នុងលក្ខណៈអ្នកនយោបាយដូច្នេះខ្ញុំស្គាល់ system អាមេរិកខ្ញុំដឹងរបៀបអាមេរិកបើអ្នកនោះឈួរជាបេក្ខជននៃមួយអ្នកនោះគឺបញ្ចេញសមត្ថភាពខ្លួនឯងរដ្ឋវិការខ្លួនឯងប៉ុន្តែយកឈ្មោះគណៈបកបកគេរគណៈបករីពប៊ីកិនគណៈបកឌីម៉ូក្រាតគណៈបកអ៊ីនឌីផេនដិនសេអញ្ចឹងទៅប៉ុន្តែគេចេញសមត្ថភាពខ្លួនគេគេឃោសនាណែអ្នកដែលគូប្រកួតជាមួយខ្ញុំហ្នឹងគឺលក្ខណៈកន្លែងនេះអត់ល្អទេតែខ្ញុំល្អជាងត្រង់តែណែតែណែបានន័យថាចំពោះខ្ញុំដែលខ្ញុំទៅឈួរឈ្មោះម្ដងក្នុងលក្ខណៈដែលគណៈបកជាអ្នកដាក់លេខឲ្យខ្ញុំទោះជាខ្ញុំមានសមត្ថភាពប៉ុណ្ណាក៏ដោយគណៈបកថាលេខ3គឺលេខ3ហ្នឹងលេខ4គឺលេខ4ហ្នឹងខ្ញុំអត់មានសមត្ថភាពទៅមានឱកាសបានទៅនិយាយឃោសនាដល់ប្រជាពលរដ្ឋថាខ្ញុំប៉ែនសេរីខ្ញុំមានសញ្ជាតិអាមេរិកខ្ញុំមកនេះដើម្បីជួយបងប្អូនខ្ញុំមានលក្ខណៈចេះការដឹកនាំរបស់ខ្ញុំចេះយើងអត់មានទេគឺយើងស្រេចនៅលើគណៈបកអ្នកដាក់ឲ្យទៅលេខប្រមាណយើងមានវាសនាជាប់ក៏ជាប់យើងអត់មានវាសនាជាប់អត់ទៅបើសិនជាការចូលចិត្តរបស់ខ្ញុំវិញបើខ្ញុំជាអ្នកចូលចិត្តយ៉ាងម៉េចវិញបងខ្ញុំចូលចិត្តចង់ឲ្យគណៈបកផ្ដល់ឱកាសឲ្យខ្ញុំជាប់ពីក្រោមទៅឧបមាថាឥឡូវខ្ញុំចង់ទៅឈួរឈ្មោះតំណាងរាស្ត្រខេត្តបាត់ដំបងគណៈបកត្រូវប្រមូលអ្នកណាដែលមានចិត្តមានចិត្តចង់ទៅធ្វើតំណាងរាស្ត្រខេត្តបាត់ដំបងគេត្រូវការ8អ្នកឧបមាអញ្ចឹងខ្ញុំអ្នកទាំងអស់ហ្នឹងមកធ្វើ debate គ្នានិយាយជាមួយគ្នាសាសងគ្នាបញ្ចេញសមត្ថភាពរៀងខ្លួនបងអ្នកឯងឲ្យប្រជាពលរដ្ឋនៅក្នុងមូលដ្ឋានបោះឲ្យថាហេខ្ញុំពេញចិត្តម្នាក់នេះណាដូច្នេះម្នាក់នេះគេបោះឆ្នោតឲ្យអ្នកនឹងមានសិទ្ធិទៅឈប់អូមានសិទ្ធិទៅឈប់បាទយកដល់ពេលទៅឈប់ប្រកួតជាមួយគេផ្ដាច់ព្រាត់អ្នកនឹងគឺត្រូវជាគូប្រកួតដើម្បីយកគុណសម្បត្តិក្នុងការនិយាយស្ដីក្នុងការដឹកនាំក្នុងលក្ខណៈជាអ្នកមានការចេះដឹងឲ្យប្រជាពលរដ្ឋមានការទុកចិត្តដល់ពេលយើងធ្វើអញ្ចឹងដូចថ្ងៃនេះសម្រេចនឹងគណៈបកដាក់ឲ្យអ្នកបាក់ខ្លះអ្នកខ្លះសមាជិកដែល candidate អ្នកបេក្ខជនមានតលុយតែដល់ចូលទៅតប៉ែអត់ដឹងខ្យល់អីផងទៅអង្គុយទាំងៀតតែកន្លែងគេអាហ្នឹងយើងធ្វើមិនសមត្ថភាពតែមានប្រាក់លើកដៃទៅគណៈបាក់អត់ឲ្យលើកដៃមានលុយបាទមានលុយក៏ប៉ុន្តែអត់មានសមត្ថភាពបងចង់មានប្រសាសន៍អញ្ចឹងបែរណាបាទអូខេបាទអ្នកខ្លះអាចអញ្ចឹងបាទអ្នកខ្លះបាទបាទបាទអូខេបាទហើយអញ្ចេះនៅមានចងល់មួយទៀតដែលបងអានេះវាមិនមែនជារឿងរបស់បងទេក៏ប៉ុន្តែវាជារឿងរួមតែគាត់តែចង់សួរថាតើបងមានចាប់អារម្មណ៍ដែរទេចាក់តងទៅនឹងលោកកឹមសុខាហើយនឹងលោកសំនឹងស៊ីក្រោយពេលប្រកាសខ្លួនចូលសភាមានមតិមហាជនច្រើនណាបងឆ្ងល់ណាបាទឆ្ងល់ថាអញ្ចេះស្គាល់ថាលោកសំរងស៊ីកាលនោះគាត់ជាប្រធានគណៈបកសង្គ្រោះជាតិបាទកឹមសុខាជាអនុប្រធានគណៈបកបាទក៏ប៉ុន្តែវាផ្ទុយត្រង់ណាផ្ទុយត្រង់ថាយើងឃើញពីដំបូងឡើយក្រោយពេលដែលមានបព្វធរសន្តានាអញ្ចឹងគឺយើងឃើញលោកកឹមសុខាមិនស្ដីមិនមាត់តិមកតក់មកតក់មកហាក់បីដូចជាសំដែងនៅអាកប្បកិរិយាមិនសប្បាយចិត្តនឹងវប្បធម៌សន្តិលានោះទេរួមមានអ្វីដែលគេកត់សម្គាល់ឃើញហ្នឹងណាគេឃើញសម្ដេចនាយករដ្ឋមន្ត្រីហ៊ុនសែនបង្កកម្មាដឹកដៃទាំងប្តីទាំងប្រពន្ធតែភិក្ខីសំរងស៊ីនិងហ៊ុនសែនទេទៅសៀមរាបនោះតែកឹមសុខាអត់ហ៎អានេះមហាជនគាត់ឆ្ងល់បាទតែផ្ទុយមកវិញស្រាប់តែក្រោយពេលដែលចាត់តាំងតំណែងក្នុងសភានេះ
บายจะคืนคำสักหาล้างดำไนเชียอนุประเทียนรัฐสภาจีดรีไอลูกซ้ำอย่างซีบายเชียคลายเตอร์เชียสมาชิกสามัญมันแน่ครั้งรัฐสภาตัวเองเจ้าจำนวนนี้บองเมียนจับอารมณ์ยังไม่ได้เงี้ยส้มจำเรียบใช่นักลายไปได้โจสุภีหายแต่กระนั้นปะสังกรเชียต่างอ้อนหนึ่งหาสัปรามแหละหนึ่งโจสุภีหายបានសេរីខ្ញុំមួយនេះបានដកខ្លួនចេញដោយគ្មានគិតគូរអីទាំងអស់អត់ចង់ដឹងអត់ចង់ឮអ្នកណាធ្វើអីទៅទៅខ្ញុំឈប់រហូតដល់ថ្ងៃនេះខ្ញុំឈប់ដល់ថ្ងៃដល់តែម្ដងដល់ថ្ងៃនេះខ្ញុំអត់ចាប់អារម្មណ៍អ្នកឯងធ្វើអីទៅទៅអ្នកឯងធ្វើអីទៅទៅខ្ញុំគ្រាន់តែដឹងថាអ្នកណាជាអ្នកណាសំរៀងស៊ីជាមនុស្សប្រភេទម៉េចកឹមសុខាជាមនុស្សរបៀបម៉េចព្រោះខ្ញុំនៅជាមួយគាត់19ឆ្នាំបាទបាទអូខេអរគុណច្រើនអឺឥឡូវនេះចំណុចនេះខ្ញុំសូមបកគលមេងាកក្បាលងាកសំនួរទៅបងសបិនវិញម្ដងមានសួរបងសបិននៅទីនេះទេបាទពងស្ដាប់រួស្ដាប់ដែរបងប្អូននឹងរឿងរ៉ាវទាំងអស់បងក៏ចង់ដឹងអស់លោកទាំងអស់បងប្អូនកូនមួយក៏ចង់ដឹងដែរបងប្អូនសេរីគាត់បានបកក្បាលជាមួយនឹងបងប្អូននឹងសំនួរឥឡូវជុំមកដល់បងវិញបងប្អូនចាប់ដើមនិយាយមកអឺចេះឥឡូវយើងចូលដល់ប្រធានបទធំរបស់យើងអឺខ្ញុំចង់ជំរាបសួរបងថាឥឡូវនេះដល់ដំណាក់កាលនេះយើងបានក្នុងនាមបងជាជនជាតិខ្មែរមួយរូបហើយមានសញ្ជាតិអាមេរិកាំងបាទតើបងយល់ដូចដែរចំពោះការគម្រាមកំហែងរបស់លោកសំរង្ស៊ីថានឹងឥឡូវនេះវាមិនពីដំបូងគាត់និយាយរឿងប្រយោលទេឥឡូវនេះគាត់ចេញសម្ដីស្រីបងសម្ដីស្រីនេះគឺទើបតែនឹងផ្សព្វផ្សាយកាលពីម្សិលមិញក្រោយពេលដែលសម្ដេចនាយករដ្ឋមន្ត្រីហ៊ុនសែនលោកបានប្រកាសណាថាអាមសៀរាំងស៊ីនឹងស្អីអីជាជនផ្ដាច់ការផ្ដាច់ការពាក្យសម្ដីឯងមិនដឹងជាមានសិទ្ធស្អីទៅព្យាយាមចង់ដកសញ្ជាតិបងប្អូនជនជាតិខ្មែរហោហាយតប៉ែលោតចឹងទៅហើយយើងក៏ឃើញអ្នកលេង Facebook វាក្មិនមួយចំនួនហ្នឹងរួមដៃគ្នាចេញ Facebook លោឡាផ្អើលពេញមេឃពេញដីហ្នឹងហើយតវ៉ាជាលក្ខណៈឯកជនជាលក្ខណៈក្រុម2 3នាក់4 5នាក់លក្ខណៈអីចឹងទៅជាមួយហ្នឹងលោកសំរាំងស៊ីតែឥឡូវនេះលោកសំរាំងស៊ីក្មួយប្រាប់ចាំចាក់សម្ដីរបស់លោកសំរាំងស៊ីដើម្បីជូនឲ្យបងប្អូនជនរួមជាតិទាំងអស់គ្នាបានស្ដាប់ផងគាត់បានលើកឡើងម្ដងទៀតជាលើកទី3ហើយឆ្លើយតបក្នុងចេតនាឆ្លើយតបជាមួយនឹងប្រសាសន៍របស់សម្ដេចនាយករដ្ឋមន្ត្រីហ៊ុនសែនអញ្ចឹងសូមបងប្អូនស្ដាប់តិចមើលណាហើយចាំយើងលើកយកប្រធានវត្តនេះមកពិភាក្សាគ្នាគ្រប់ត្រចូលរួមសកម្មភាពជាមួយគណៈបកផ្ដាច់ការហើយទី2អាគណៈបកផ្ដាច់ការនឹងវាបំរើចិនផងទៀតមិនមែនត្រឹមតែផ្ដាច់ការទេបំរើចិនខមិនទាំង4នេះចេញផងទៅអូបេរ៉ាទ័រគាត់ទៅញុះញង់ថាឲ្យខ្មែរដែលមានសញ្ជាតិអាមេរិកនៅសហរដ្ឋអាមេរិកធ្វើបាតកម្មប្រឆាំងខ្ញុំព្រោះវាខ្ញុំបានលើករឿងនឹងមុនគេតែឥឡូវមានការបកស្រាយច្បាស់ខ្ញុំមិនចាំបាច់និយាយអីលើសពីនឹងទេយើងម្នាក់ៗត្រូវយល់ដឹងឆេះចេះបកស្រាយខ្លួនឯងច្បាប់សហរដ្ឋអាមេរិកតែលើសពីនឹងទៅទៀតយើងត្រូវវាយវាមុនអត់មានចាំមើលថាអេចេញគេនឹងដកសញ្ជាតិពួកដែលគ្រប់គ្រងហ៊ុនសែនគេអាចនឹងដកសញ្ជាតិណាចាំមើលអត់មានចាំមើលទេយើងដាក់ផ្ដួយផ្ដើមគម្រិតឲ្យដកសញ្ជាតិយើងនឹងរកអ្នកច្បាប់អាមេរិកាំងនៅសហរដ្ឋអាមេរិកនេះដើម្បីចុចឈ្មោះយកករណីជាក់ស្ដែងពីអ្នកដែលនៅសហរដ្ឋអាមេរិកដែលមានសញ្ជាតិអាមេរិកាំងហើយអ្នកនៅស្រុកខ្មែរមួយចំនួនមន្ត្រីគណៈបកប្រជាជនមួយចំនួននៅស្រុកខ្មែរគេមានសារមានសញ្ជាតិអាមេរិកាំងដែរយើងនឹងកសាងសំណុំរឿងឲ្យមេធាវីយើងចេញឈ្មោះថាអ្នកនេះបានក្បត់សច្ចាប្រតិធានរបស់ខ្លួនកាលចូលសញ្ជាតិអាមេរិកាំងអញ្ចឹងរដ្ឋាភិបាលសហរដ្ឋអាមេរិកត្រូវតែពិនិត្យករណីហ្នឹងហើយមើលថាត្រូវដោះបាទអរគុណ
นี่คือกดในยีเวเนาะบทดับหนึ่งทีแต่ยังกัดสำรังยกอะไรคล้ำคล้ายยอมมาใจลมได้จูนดาววิคมันระบอกยืมไอ้คำจังสัวตือบองซ้ำสบันบองจับอารมยังไม่ได้จำปูวิจากำเรียมกำให้ระบอกลุกซ้ำหนังซีนี้บองยืลทำไม่ได้เจ้เวียนเมียนเนี่ยคลาគេថាអូយកុំទៅចាប់អារម្មណ៍ហ្នឹងអារឿងហ្នឹងស្អីវាធ្វើមិនកើតទេទី1រឿងបញ្ហាថាគ្មានមេធាវីសហរដ្ឋអាមេរិកឯណាទៅហ៊ានឈរប្តឹងផ្ដាល់ខ្មែរដកឲ្យអាមេរិកកាំងដកសញ្ជាតិពីខ្មែរនៅអាមេរិកទេហ្នឹងទី1ទី2អ្នកខ្លះទៀតថាគ្មានទេវាបានតែព្រុសទេវាមិនមានលុយឯណាអាចទៅជួលមេធាវីអាមេរិកាំងទៅឡើងក្តីហ្នឹងមិនមែនអស់លុយតិចទេព្រោះមេធាវីអាមេរិកាំងថ្លៃណាស់ហ្នឹងទី2ហើយទី3អ្នកខ្លះទៀតថាវាគ្មានទេវាប្រកាសជាប្រើល្បិចហ្នឹងដើម្បីគេហៅថាជាលេសដើម្បីប្រមូលលុយនៅអាមេរិកក្រោមហេតុផលថាបាទបងប្អូនចង់ជួយចង់ផ្ចាញ់ផ្សាលពួក CVP មានតែបងប្អូនចូលលុយឲ្យច្រើនមកដើម្បីឲ្យគាត់នឹងមានទុនទៅជួលមេធាវីអញ្ចឹងខ្ញុំសូមលើកតល័យក3នឹងសិនមកតើបងសបិនយល់ដូចម្តេចដែរក្រុមអញ្ជើញអឺសូមជំរាបអស់លោកទាំងអស់ម្ដងទៀតរឿងដែលចង់ក្រោយនេះដែលសំស៊ីនិយាយចេញឬសូសំលេងច្បាស់លាស់ថាចង់ដកសេចក្តីពួកដែលខ្មែរនៅសហរដ្ឋអាមេរិកហើយគ្រប់គ្រងលោកយុរ៉ាន់ត្រៃហ៊ុនសែនឬក៏គ្រប់គ្រងខាងគណៈបកប្រជាជនកម្ពុជាហ្នឹងនេះមិនមែនជារឿងថ្មីសម្រាប់ខ្ញុំសម្រាប់ថ្ងៃហ្នឹងទេបើសុំខ្ញុំនិយាយបកក្រោយទៅតិចទេបងអូនសុំនិយាយតិចគឺខ្ញុំច្រើនឆ្នាំមកហើយតាំងពីឆ្នាំ2011មកម៉េះពួកឆ្កែកាចពួកអាវែងវាន់ពួកអកັບមុខហ្នឹងវាតែងដេញខ្ញុំគ្រប់ពេលគ្រប់ដង្ហើមតែខ្ញុំនិយាយឬក៏ខ្ញុំចេញឃ្លីបពេលណាវាថាគួរអកចាស់ឯងគួរឯងវល់ត្រឡប់ទៅស្រុកខ្មែរវិញទៅបើស្រឡាញ់ហ៊ុនសែនម្លឹងម្លឹងខ្ញុំនិយាយកັບហ្នឹងខ្ញុំនិយាយបកតន្តិចហ្នឹងវិញហើយខ្ញុំក៏មានឆ្លើយតបវិញទៅអសរុខផងខ្ញុំឆ្លើយថាចុះស្រុកអាមេរិកហ្នឹងស្រុករបស់ឯងឯងបងឯងតែសុំទោសខ្ញុំសុំអសរុខហ្នឹងពួកខឹងពេកគឺអីនេះដេញអញយកទៅឲ្យទៅស្រុកខ្មែរវិញប្រទេសអាមេរិកហ្នឹងប្រទេសរបស់ឯងដែលអញរស់នៅហើយគាត់ថាអញកាន់ជើងមិនមែនកាន់ជើងទេខ្ញុំមិនមែននិយាយកាន់ជើងទេលោកយរំត្រៀងសានគាត់កាន់ជើងទី1ខ្ញុំឃើញច្បាស់ថាគាត់ដឹកនាំល្អមែនពិតប្រាកដមែនជោគជ័យមែនសន្តិភាពមែនរីកចម្រើនក្នុងរឿងមែនប៉ុន្តែវាមិនមែនទៅទាំងវឹករៀងគឺដំណើររបស់គាត់ទៅតាំងពីឆ្នាំកៅខ្លាយមកម្ល៉េះប៉ុន្តែបើតើវាឆ្លើយវាដេញខ្ញុំតាំងពីក្នុងមែនបើខ្ញុំជក់ជ្រិញនឹងសម្ដីនឹងពាក្យវាទៅអត់ខ្ញុំឆ្លើយដូចខ្ញុំជម្រាបថាអសរុបមិនថាសុខឯងឯងសុខឯងដល់បាច់ដេញឯងទៅហ្នឹងហើយបើដេញអញទៅស្រុកខ្មែរវិញក៏អត់ងាប់ដែរពីពុតទៅកន្លែងស្រុកខ្មែរបែកដូចទៅខ្ញុំមើលឃើញមែនតែស្រុកខ្មែរនេះចឹងថាដូចឋានសួគ៌ទៅហើយតែខ្ញុំនៅតែចង់ស្ញាស់ទីត្រង់មួយថាក៏រឿងហេតុអីដែលវាចង់តបទៀតហេតុអីខ្ញុំសួរពឹកមិញខ្ញុំចេញឃ្លីបមួយដែរ1250ហ្នឹងខ្ញុំសួរវាថាតើរដ្ឋអាមេរិកនិងលោកយុរ៉ាន់ត្រៃហ៊ុនសែននិយាយចង់ឈ្មោះចង់មកនៅប្រទេសនឹងប្រទេសហើយតែថាតើលោកហ៊ុនសែនទៅអីជាមួយនឹងអាមេរិកនឹងសហរដ្ឋអាមេរិកដីដកនឹងខ្ញុំថាបើមុននឹងដកសេចក្តីខ្ញុំបានតតសំស៊ីនឹងបញ្ជាមែនដកមែនអាមេរិកដកគឺបើសំស៊ីមានប្រសិទ្ធភាពបញ្ជាឲ្យអាមេរិកដកសេចក្តីខ្ញុំបានខ្ញុំអត់ជឿថាបានដូចពួកឯងនិយាយមិញហ្នឹងថាអត់អាចទេមួយលានមួយសែនមកកោតមកដកជីវិត1000ជីវិតក៏វាដកបានដែរប៉ុន្តែវាចេញនិយាយមកតែយើងក៏ត្រូវចំណុចពាក្យមួយថាទៅនិយាយតន់វាថាចប់តែអាមេរិកាំងនិងខ្មែរអត់មានសត្រូវជាមួយគ្នាផងហេតុអីបានខ្ញុំថាអត់សត្រូវគឺខ្មែរនិងអាមេរិកាំងគឺមានដាក់អគ្គរាជទូតខ្មែរនៅស្រុកខ្មែរដាក់អគ្គរាជទូតអាមេរិកាំងនៅស្រុកខ្មែរអគ្គរាជទូតខ្មែរក៏ទៅនៅដាក់អាមេរិកាំងតែគឺប្រតិបយ៉ាងតឹងរឹងយ៉ាងល្អប្រសើរបំផុតវាអត់មានឃើញថាអាមេរិកាំងមានសត្រូវជាមួយខ្មែរដោយសំនឹងស៊ីនិយាយទីថាវត្តរដ្ឋជាតិដោយសារគ្រប់គ្រងលោកយុរ៉ាន់តែតែនេះខ្ញុំជឿថាបើដកសិនបានយើងយល់ថាអូពីអ្នកសុកពីប្រទេសពីរហ្នឹងអត់ត្រូវគ្នាទេគឺអាមេរិកាំងអត់ត្រូវជាមួយខ្មែរខ្មែរអត់ត្រូវជាមួយអាមេរិកា
บันทึกคู่สเตลหนึ่งนี้ได้ยึดควบคุมลุงยุทธ์ในประเทศอัฟกานแต่ควบคุมนี้ควบคุมการปิดหนึ่งจำจังถึงเยอะโอนจังครับบริษัทจะส่งซีเมนต์ประสิทธิภาพบัญชีอเมริกาไปบอกทุกเจนสันเราบอกทุกเดือนบันทึกมือขยะอัญญาอเมริกาตั้งหนึ่งขมายอัตราเงินโดยยึดนึกแต่ความรออเมริกาความรอลุงยุทธ์เราไม่ยึดเส้นนี้ไปติดต่อยังไม่ได้อันนี้คือยึดอัตราทักษะจีอันนี้กองยึดอเมริกาแจ็คชุบมาตัวเวียดบอกยังไม่กิจชุบตัดจูดกิจชุบรอบโลกคณีกิจชุบไอ้จังหวะบ้านขยมเพย์แต่ละขยมอัดเพย์ก่อนทำยังไงบ้างไอ้ปอนสูตรเดียดจ่อนี่เงี้ยเดี๋ยวปองโอนมาขอคุณส่งจำส่งตลอดกบามิโครเตอร์บางเยี่ยววิ่งติดมือบางเยี่ยวส่งไม่บางเยี่ยวเมียนกับมันไอ้ปลายไอ้กัดสมกอลกูกอบไปแต่บองไอ้ซอยต่อปานได้บางเยี่ยวกับมันนะเมียนเด้ขอคุณเชิญเจ้ขยงยงกบงแต่ตามด่านเบอร์กับมันบองพระโอนายครับแต่บรรตอนวีนกับมันบองพระโอนาได้จำซัวบองบองยืงในอากาศเตะพิเศษคือบองสไลท์ไทยนั่งบองสุบันน้ำมันบ่าจังขยงกอดส่งปิวนิ้วดาวสมัยจักรอังประปรายยืงแตงโมลบะเมียนสำโนไอตรายซัวตะเลไปกับเพียบระบอบบองสมบันก็ได้หรือก็บองเสร็จก็ได้ส่งกับมันสัวม้าดำใบขย่มย้อนตาสูงบ่าสัวก้อนชุดบองเบาหน่อยไอ้มวยเทียนไม่นึงย้อมกับจังแต่สัวแต่ดาลบองเสร็จหรือก็บองสมบันเตะเตาจับแบบตะล้อมสาระอับเร็งเตะเตาหนึ่งดาลซ้ำหนึ่งสีกดเลือกหลายท่าก็นั้นดังตัวสารามเร็งทำใบดอกสิจิตจมพัวเนี่ยควบคุมขณะปัจจุบันหรือควบคุมรีรัฐบาลอเมริกาก็บัดนี้ไม่ขยำมั่มหรือบองสบันลุกเบียดสารุยหายท่าการไปเชื่อนั้นสารามเร็งมันเชื่อสตรองนั่นคือจังเฮ็ดไอ้ก็สมนที่ปุ๋ยจำเฟื่องจังปัจจัยจังจับอารมณ์หรือมวยเต้จับอารมณ์เรื่องโลกคำสวรรค์สัวมันจะกลายมันจะเต้าแต่นั้นกลุ่มดันเราลอยระบาดสามแสนสี่นี่อับอิวนิวเอาบอกโอนไปชีพประทับทำไมในอเมริกนั้นเราลอยเราแกะเราไม่จูมีทีวีหรือประเด็นกับคนไทยยังเมื่อไหร่ยังเชื่อท่าพายชิมันแม่ดีคือเปลี่ยนเดียวเราลอยดีไอ้บ่บองโอนทำไมนึกแต่เชื่อนึกแต่จังเบาซ้อมรังสีบ่ซ้อมสีดูอย่างอ่อนแรงนึงเบาเกี้ยบ่เบาลึกตีมุ้ยเบาไงผมบุญวิจิกะมันยังไงจังหวะส่งอย่าลอยมาสักน่ะเจ้าหูหายจังว่าตอนเลยนั่งเรียกอ้ออากลานุ่งเปล่ากี่ตะกี้เลยชื่อพอทำเอาสองที่เลยชื่อไอ้ยังเบียนโยนเลยจะไอ้ประดังปัญหาไอ้เจ้าจังตาตอนเลยเลยจะประดังนั่งยำจังดังยำจังสู้ตะบองสเรนน่ะบองสเรนไอ้ชายบ้านที่ตายฉบับในสหรัฐเรนนั่งตาสาวสีไอ้แต่ประดังยังบ้านแม่ที่อ้อป๊อปบ่าเอาคนบ่สมชื่อบองสเรนខ្ញុំសប្បាយចិត្តនឹងបញ្ចេញមតិខ្លួនខ្ញុំដោយចេញពីទឹកចិត្តខ្ញុំអត់មានបានទៅមើលសភៅឯណាឬក៏អត់បានទៅប្រចាណារឿងលោកសំរងស៊ីកាន់និយាយយ៉ាងម៉េចទេក៏ប៉ុន្តែថ្ងៃដែលគាត់ចេញសារដំបូងនិយាយថាអាមេរិកកាំងមានច្បាប់ដែលគេបានសរសេររួចហើយគេនឹងយកច្បាប់នោះមកអនុវត្តដើម្បីដកសញ្ជាតិអាមេរិកកាំងពីជនជាតិខ្មែរណាឬក៏ជនជាតិក្រៅប្រទេសណាដែលគ្រប់គ្រងរបបកុម្មុយនីសគ្រប់គ្រងរបបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនខ្ញុំក្រើនឬកន្លែងនេះខ្ញុំមិនមែនជាសមាជិកហើយខ្ញុំមិនមែនជាអ្នកគ្រប់គ្រងគណៈបកប្រជាជនឬគ្រប់គ្រងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះទេខ្ញុំអត់មានទេក៏ប៉ុន្តែវាប៉ះអារម្មណ៍ខ្ញុំត្រង់កន្លែងដែលថាអ្នកដែលមានសញ្ជាតិអាមេរិកបានន័យថាប៉ះពាល់ដល់ Cambodian American Community ត្រង់ហ្នឹងហើយដែលធ្វើឲ្យខ្ញុំមានការចាប់អារម្មណ៍ខ្ញុំសូមជម្រាបអញ្ចឹងម្សិលមិញនឹងខ្ញុំស្ដាប់គាត់ជាលើកទី1ស្ដាប់រហូតពីដើមរកចប់មិនដែលក្នុងរយៈពេលប្រហែលឆ្នាំខ្ញុំស្ដាប់លើកទី1ដោយសារអីដោយសារគាត់និយាយពី
ยุทธศาสตร์ได้กระตือทวีดำไปดอกสิงเชียดเนี่ยได้เมียนสิงเชียดอเมริกันให้จีจวนเชียดขมายได้ควบคุมระบบลงในยุโรปอันตรายอันแสนจำสนับเต้าเกิดเมียนจำนวนบุญจำนวนบุญบอกกันนั่นคือตีมวยเรื่องธรรมเชียดได้สมได้แล้วนี้ลงในยุโรปอันตรายอันแสนก็ได้อายุเจ็ดสับหายกัดเวงวันหายคัวขบาลกัดมันทำได้กัดดีรับแต่จำนวนกี่ปีกันยัยถักคือสมเพียรเจงพี่ไปเชียร์ปอร์รัตไปเชียร์ปอร์รัตหนึ่งบักเบาล้างเถอะอ่อยกัดเราก็หายกัดดิ้งมันรัวกัดพี่กัดคลายจังเต้ากัดอ้อสมนายเต้าไอ้จังเต้าให้จำนวนกี่ปีกันยัยถักกัดหนึ่งเคยโกนดักสมนายก็โกนในนั้นให้นั่งอ๋อจำนวนกี่ปีนั่งตั้งโกนในให้ดอกจำนวนกี่ปีกันยัยถักดอกกัดเถอะจังเต้ากัดปราบเปียออฟเฟนซีเรื่องบ้านในถานหนึ่งไว้ลุกบาดแต่ถ้าบักกระเทือนนึงเต้าเนี่ยได้เมียนสินเชียดอเมริกันได้เกี่ยวนเชียดขมายเมียนสินเชียดอเมริกันเต้าบำรักใจการนกนกประเทศสองไงนี่นกนกระบอบโลกในยุโรปในไทยหนึ่งพีคลายใช้หนึ่งรถมาโจยเยิ้งขึ้นหนึ่งออนไซน์สอบหนึ่งออนไซน์ไอ้สอบครบยังยังยังให้สมัติบุญคือการยึดพิรุณอันตรายเชียดบนโลกดาวการเชียดบ้านกระทำอันตรายเชียดหนึ่งสกัดสกีบกีบสกัดโดยเฉพาะบนโลกดาวการเชียดยังหนึ่งเบาไพร์มุ้ยต่อตามเรื่องนั้นโอเคบ้านครบเชื่อบอกต่อบ้านเรื่องกัดเมียนอายุ70ขย่อมอายุ70บรรยากาศเปิดเต้าขย่อมสมโตหัวโลกนิยรันตรัยฮุนไซน์ขย่อมกัดไงตีมุ้ยใครใส่หาชนะมาป้อนผมบุญร้อยห้าสิบปีโลกนิยรันตรัยกัดไงตีพรำใครใส่หาชนะมาป้อนผมบุญร้อยห้าสิบปีโดยเฉพาะกัดหนึ่งขย่อมกัดตนาวที่นี่แต่กัดอายุติดยังขย่อมบุญทั้งไงนี่ยังสับแต่โจ7สับเอาให้เราโจ7สับเอาให้ยังสับไงยังอายุ7สับแล้วบางเมื่อใส่เชียมยังโอเคทั้งการรอทั้งไงทั้งการใบเมาขนมทั้งไงจนการเลิกใบเมาเดียวยังเราเมียนคู่ขบาลธรรมดาทั้งการอ้อยอเมริกันก็บอกโปรแกรมเกตโดเราทั้งไงใบยังคู่ขบาลมันรอเต้ยังตามตอนเทคโนโลยีอันนั้นเต้นี่ខ្ញុំនៅវៀងវៃខ្ញុំអាចទៅរៀនខ្ញុំរៀនភាសាចិនក៏បានដែរឥឡូវនេះបើសិនជាខ្ញុំចង់ដូច្នេះខ្ញុំនៅមានវ័យល្មមធ្វើការបានដល់ហើយដូច្នេះលោកនាយករដ្ឋមន្ត្រីក៏គាត់មានវ័យនៅធ្វើការបានហើយដល់ហើយតែសំរងស៊ីវិញគាត់អាយុច្រើនជាងខ្ញុំបាទតើគាត់យ៉ាងម៉េចដែរអាចវិញអ្វីដែលគាត់និយាយក្នុងពេលបច្ចុប្បន្ននេះតើអាចប៉ះពាល់ដល់គាត់នេះអានឹងយើងគិតទាំងអស់គ្នានឹងមួយដែលខ្ញុំត្រូវធ្វើការបកស្រាយទៅនឹងចប់បាទបាទបាទចំណុចទី1នេះខ្ញុំសូមបន្ថែមបន្តិចករណីដែលថាបងដាក់ការសង្ស័យថាលោកសំរងស៊ីអាចវង្វេងដែរទេយោងតាមអ្វីដែលខ្ញុំតាមដានលោកសំរងស៊ីគឺប្រមាណឆ្នាំមកនេះគឺខ្ញុំឃើញថាគាត់កំពុងតែស្ថិតនៅក្នុងស្ថានភាពលប់សតិបាត់ទៅហើយហើយនេះបានយើងនិយាយអញ្ចឹងខ្ញុំមានភស្តុតាងដែលអាចបញ្ជាក់បានថាលោកសំរងស៊ីបានលប់សតិនឹងយូរឆ្នាំហើយលប់យ៉ាងម៉េចត្រង់ថាប្រមាណឆ្នាំមុននោះគាត់ទៅអង្វរកប្រទេសចិនសូមឲ្យគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិគាត់ផងទៅគាត់អត់ចូលចិត្តអាមេរិកទេណាហើយគាត់មកលៀបពណ៌ឲ្យសម្ដេចនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាជាអាយ៉ងយួនអាយួននឹងគឺជាសត្រូវរបស់ចិនអាយួននឹងគឺជាសម្ព័ន្ធមិត្តរបស់សហរដ្ឋអាមេរិកនេះគាត់ដើរតួខ្លួនគាត់ថាគាត់មិនមែនជាមនុស្សរបស់អាមេរិកទេគាត់ត្រូវការចិនហេឥឡូវនេះពេលថ្មីថ្មីនេះស្អាប់តែគាត់មក7ខួរគាត់ត្រឡប់បាតដៃមកខ្នងដៃណាប្រិយមិត្តអង្គពួកប្រាជ្ញទាំងអស់គ្នានេះគឺជាចំណុចធំមួយដែលខ្ញុំគិតថាគាត់កំពុងតែលប់សតិមែនតែនហើយហើយអាយុទើបតែ73ឆ្នាំទេលប់ប៉ុណ្ណឹងទៅហើយចុះតម្រាប់4 5ឆ្នាំទៀតតើគាត់លប់ប៉ុណ្ណាទៅនេះខ្ញុំសូមលើកឡើងបន្តតាមបងសរិទ្ធដែលគាត់លើកថាអាចនឹងគាត់លប់តែខ្ញុំថាមិនមែនអាចលប់ទេគឺបានលប់រួចហើយបាទឥឡូវសូមអនុញ្ញាតឲ្យបងបកស្រាយរឿងចំណុចទី2ទៀតមើលបងចំណុចទី2គាត់បានលើកឡើងថាប្រជាពលរដ្ឋនឹងដាក់សម្ពាធទៅលើលោកនាយករដ្ឋមន្ត្រីលោកនាយករដ្ឋមន្ត្រីនឹងភ័យខ្លាចលោកនាយកមន្ត្រីនឹងអស់តំណែងដើម្បីផ្ទេរទៅឲ្យកូនតើយើងមើលសកម្មភាពសប្តាហ៍ថ្ងៃ
ประชาพรัฐดาวสระขมายเมียนสกรรมเพียบไอ้ขลักการสังเกตบอกยังมั้งโดยเข้มจำเรียบปีตะบงคือยังมันเมียนเชียนเนี่ยคอนโทรลคณะปะประชาชนมันเมียนเชียนสมาชิกหายเข้มมันเมียนการจิตสนาจมวยลงในยอรมันไรไอ้สกอลคลีสลบเยคลีอันเมียนเลยปัญหาเข้มเมื่อเคยเถอะสกรรมมาเพียบคณะปะประชังสับไงเราขนมสระขมายนี้จกสาวให้Okay. จบสาวจันนะลูกซ้ำเรียงซีชอบหยดซับเตอร์คือตาก็ถ้าร่วมมาโชว์ไปยังไม่ไอ้บ้านชนะลูกคนสายเตอร์เธอไม่ไอ้ ไปช่างครูนไอ้เตอร์ก็เอาสังคมท่าไปเจียบรถหนึ่งเลิกเนี่ยมารับเมินรับสายเนี่ยโดยชั้นปีปอนดอกใบต่อเตี้ยอัดเมียนเต okay. มาจีบเมียนแต่มวยนั่งเต้บ่จีบบ่มวยนั่งเธออัดบ้านให้คือจบมันนั่งมวยจุดบัดตรังนี้ตาขยำไอจุดเมียสู้บองบานเต้ท่ากัตตาได้บองกำนัดท่าเน็ตในขนมสก๊อตนั่งเมียนกาคอนโทรหรือบอกก็ได้ก้อนสั่นได้ทานเท้าเน็ตคอนโทรก้อนขนมสก๊อตปลุกตึกปลุกใดเชียงละนึกโกหลังละเจ้าประสันนาจีบองไอเลิกโยปัญหาได้ส่งใบแต่ตีขนมกระดาษปะสังโครจีดเนี่ยแล้วนี่แบบใบบักเนี่ยตั้งปีกบาลลือหรือหดพนักขังเกลาเมียตานั้นยังอาจจะตกท่าจีบเพียบก่อมเศร้าอีมวยได้ยังอายโยจะกาบ้านได้บอกจะเมื่อไรนะเขี้ยมอาจทักเศร้ากับบ้านให้เขี้ยมอาจทักกับนักปะสังกรเชียนนั่นคือทำเมียนไงเวลวิ่งเตะบ้านมันเม้นพรำตะกาใบปะเตะประตูสลายเนี่ยรอไงเจ็บเจ้าเนี่ยปังการอาวัตเธอเจ็บเจ้านั่งโยเฟซบุ๊กเจียมูลทานอยู่ Facebook นั่งเจ็บเวติกาเจ็บเจ้าคะแนนจังอัดชนะเตะอัดชนะอัดชนะหมดเชียวใบลงในยอรมันไทยฮอนไซน์เตะคะแนนสตรัทจีไอ้ดาวไปชนะได้สายเจ็บเจ้านั่งได้ชอบเต้ายังในเย็นเนี้ยเราก้าวไปในเย็นเนี้ยปิดโกงการนับปะไปเต้าใครโลเมียการรู้ตัวไปมวยบ้านจำนักที่ใบจังเลยเข้มใหญ่จำนักที่ใบเจ๊บ้าจำนักที่ใบจำนักที่ใบคือการใหญ่ปีเรื่องเนี่ยแต่นกนั่งคณะปะไปเชียร์จนสังไห้ได้เมียนสังเชียร์เชียร์สังเชียร์อเมริกันทั่วการนกนั่งรัฐบาลหนึ่งได้กว่าไฮคังลกออนไซน์ลกออนไซน์เมาปีลกไอเนื้อบ้านเข้มนี่เราเก็บดังเราเก็บดอกสังเชียร์ดอยอันนั้นก็จะเรื่องหยดสับด้วยเนี่ยอัดเมียนเตะอัดเมียนเตะจำพวกเข้มยำยอถ้าสักทั้งไงนะไปเจียปรดเราขนมสกมายส่งไปแต่เนี่ยเราทัวการขนมราชาไปบ้านเนี่ยนุ่มเมียนสิงเชียดมวยเจียขมายกระดอยเมียนสิงเชียดปีเจียซับดอตีกระดอยปารังอเมริกันกระดอยให้นึกไปเจียปรดเจียตู้เต้าเพี้ยฉลาดมันต้องอ้อได้เพี้ยฉลาดสบายหนึ่งการโรนูสบายหนึ่งการโรซี่สบายหนึ่งเอาไปได้เกทเวอร์เมียนกลายจากกระคลางหล่อคลางใจปัญญากรณ์ธาเยื่อกู้เอาดำไหลในกาในเพียบสกสารระบบขมายเยอะในเมียนเซตโรซีเมียนเพลเกียมเนกุมดักจิงจูนตรอบสมบัติพอลพอลได้ยังเพื่อบ้านโยตุลดนับทีพซาตกออกก้าอ้อยไปเชียร์โปรดรอเตอร์อ้อยไปเชียร์โปรดเมียนกาดีในขนมจีเวตเตอร์ดำหนักการนี่แค่ยังจำเรียมใจมวยเตี้ยยังอันเมียนการเชียงกระดาษนาที่เปิดยังจำเรียมใจจีเวตเขี้ยงการมาไปชนะฮาสปีหล่อหุ่นมาตัวเป็นที่เขี้ยงอายุ7สบายหายยังบ้านทรองกันไปจุดนั้นจำนวนมวยคือจำนวนสังคมแรงนิยมได้ดึงน้ำได้สุดได้โดนรัมเซียนุยังเมียนเพียบสอบสารยังบานสกอลยังบานเคยปรางสนามได้ที่นี่คือสมัยซาเทียนารอดเด็กยังเกียรติเฮียนยังเมียนสามัญระสักเกียร์เกียร์ปรินวานไอจิตหลังสักมวยเป็นหนึ่งเป็นระดับอาวุธตึกนี่ดูใช่ไหมยังเคยปฏิการรอมนั่งเมียนสุดเกียร์ที่ใบคือเรื่องโปรโปรโจมาวยังเมียนการไปคล้ายยังรัดจ้องฟลุกยังปรับปรักโรซาเขี้ยมเขี้ยมบ้านเคยจังไปแต่สมัยนี้นะเขี้ยมสมจำเรียบแต่เขี้ยมอัดการจึงระขณะปะปิจิจวนระทำบาลีปัญจบเคยเมียนการลุดลอดได้เขี้ยมเหมือนปลอบเคยนกนกดำหนักกาวใบดำหนักกาวได้เขี้ยมปานรวมมาเจียขมายบ้าลึกนี้เขี้ยมเคยบองโอนขมายเมียนลานจิเมียนเตี้ยทมอเมียนเตี้ยนเอวเมียนโมโตอย่างเนี้ยกับซอยอย่างคล้ายนักกับโมโตได้ปัญญายังทาตาอัดเนี้ยครอเลยเนี้ยครอเมียนเมียนเนี้ยเมียนรัดตะเพียบตรำแต่ปะปนังส่งไปแต่จนเชียร์อเมริกันมองใจหยุดเตี้ยเต้าบอกเคยพวกนึงเราโชว์จำส่งเตียนบอกว่าโชว์จำส่งเตียนเราต้องรอโดยที่ก็ปนใจยังคือขมายยังเมียนออกกาจะเอานักนองการรอนอันนั้นมวยคือถ้ากงยมบอกคนทักอีกครั้งหนึ่งลงรองใจเจอหนึ่งรถประโจยเยอะไอ้หนุ่มแบบเมียนเต้อันนั้นไปอัดเมียนอันนั้นจำนวนที่บ้วนเรื่องอันตรายเชียร์แต่คนใหญ่ยังมันตอนอ่านงานไอ้บองคลองอธิบูเน่เนี่ยอธิบายได้เป็นเมียนเวียนเบียนมาเตะมาหาจนมาจำนวนนั่นนะกิเลสต่างทางใจได้ให้ปิดแซ่คือทางยังเคยเฟซบุ๊กทางไปชังนะนะ
บ่าគេថាមានមន្ត្រីដែលមានសញ្ជាតិអាមេរិកាំងហ្នឹងនៅពីក្រោយខ្នងសម្ដេចនាយកហ្នឹងមានប្រហែលជា3 4 5នាក់ឯងក៏មិនដឹងទេឥឡូវនេះគឺកំពុងតែគ្រុនណារីអាចហើយភ័យខ្លួនអញ្ចឹងឥឡូវខ្ញុំចង់ឲ្យប្រិយមិត្តនៅក្នុងនីតិអង្គពងប្រាជ្ញទាំងអស់ក៏ដូចជាបងបងដែលចូលរួមក្នុងវេទិកាអង្គពងប្រាជ្ញយើងថ្ងៃនេះយើងចង់លើកឡើងជាឧបមាថាចោះទី1វាមានថាវាគ្មានផ្លូវទេអាមេរិកគេមិនល្ងងទេបើគេចេះដកគេដកយូរបាត់ហើយមិនចាំបាច់រាំងស៊ីឯងទៅប្រឹងបានគេដកទេអានេះខ្ញុំនិយាយសម្រាប់មន្ត្រីដែលកំពុងតែបំពេញការងារក្នុងជួររដ្ឋាភិបាលតែប៉ុណ្ណោះណាបងប្អូនជនជំនឿតែមួយករណីទៀតប្រសិនណាជារាំងស៊ីគេមានសមត្ថភាពនិងលក្ខភាពអាចប្តឹងដកសញ្ជាតិអិសរាជជនខ្មែរមន្ត្រីខ្មែរមួយចំនួនណានោះមែនចំពោះពាក្យថាបើសិនជាបានមែនទៅចោះខ្ញុំថាវាគ្មានរឿងអីបានផលអីប៉ះពាល់ដល់រាជរដ្ឋាភិបាលទេគ្មានអីផលប៉ះពាល់អ្វីដល់ប្រទេសកម្ពុជាយើងខ្ញុំនេះទេវារឹតតែល្អទៅទៀតហេតុអីបានយើងនិយាយថារឹតតែល្អរដ្ឋតែល្អត្រង់ថាបានមន្ត្រីរបស់យើងនោះគាត់មានសញ្ជាតិតែមួយគាត់មិនខ្វល់ទៅរាយការណ៍បងពុនបងដាប្រាក់ចំណូលរបស់គាត់ដែលគាត់មហោស៊ីនៅស្រុកខ្មែរមកធ្វើការស្រុកខ្មែរឲ្យរដ្ឋាភិបាលអាមេរិកបន្តទៅទៀតផងតើចំណុចនេះបងសេរីឥឡូវហេសុំសួរបងបងនេះសិនមើលបងសបិនបាទបងសបិនណាចំណុចហ្នឹងបើឯងយល់មិនដែរតែខ្ញុំលើកបាញ់មិញហ៎អាទី2អាជាប់ទី2ប្រសិនណាជារាំងស៊ីមានសមត្ថភាពនិងលទ្ធភាពអាចដឹងទៅរដ្ឋាភិបាលអាមេរិកឲ្យដកសញ្ជាតិមន្ត្រីជាន់ខ្ពស់មួយចំនួនណានោះចាញ់ហើយឲ្យនៅសល់តែខ្មែរសុទ្ធហើយបងគិតថារដ្ឋាភិបាលខ្មែរនឹងដួលរលំមែនឬមួយក៏អីឬមួយក៏បងគិតថារដ្ឋាមន្ត្រីប្រមាណអ្នកហ្នឹងមិនសบายចិត្តហ្នឹងប្រងធ្វើម៉េចទៅធ្វើស្អីគេកើតបងអូខេបងយល់មែនទេបងកំពុងតែចាំសលៀងមាត់ចាំឲ្យខ្លួនឯងសួរបងចំចំណុចទៅនឹងឲ្យដើម្បីជូនដល់បងប្អូនយើងអស់លោកទាំងអស់ជឿស្ដាប់ខ្ញុំជឿថាសំរងស៊ីមានគំនិតមួយដែលកំពុងតែខឹងច្រឡោតតោតតងរាល់ថ្ងៃហ្នឹងមិនខឹងដល់រដ្ឋអត់ដល់មន្ត្រីឬក៏ថ្នាក់ដឹកនាំដែលមកពីសហរដ្ឋអាមេរិកមកធ្វើការនឹងប្រមាណនេះបងប្អូនសេរីក៏ដែរឲ្យបងប្អូនវាវហើយនឹងឲ្យបងប្អូនសវណ្ណក៏ដែរនឹងអស់លោកអស់ខ្ញុំនិយាយតែមួយម៉ាត់ទេគឺសំរងស៊ីរាល់ថ្ងៃនេះក្រៅហើយខឹងសបាជាងគេគឺមាត់ពីពួកខ្ញុំដែលនិយាយនៅក្រៅនេះពួកដែលអ្នកវិភាគខាងក្រៅនេះដូចជាជេមសុកហឺនខ្ញុំចត្រាក្រឹស្នាលីមអីច្រើនហើយលោកបងសបានតែអ្នកនៅក្នុងស្រុកចុះគឺគេចង់ខឹងទៅនឹងជាអាវុធមាត់ណាមាត់ជាអាវុធមួយដែលវាយប្រហារឲ្យគណៈបកសុខជាតិនឹងវាត្រុតត្រោមវាខ្ទេចវាខ្ទីដោយបងសេរីក៏ធ្លាប់និយាយដែរបងសេរីនៅមុខគាត់ធ្វើនិយាយថាថ្ងៃបងសេរីខ្ញុំធ្លាប់ស្ដាប់បងសបិនធ្លាប់ស្ដាប់បងសវណ្ណនិយាយពីអស់នឹងដូចសំនឹងស៊ីតើស្រាតខោឬកណបសុជាតិអាស្រាតខោចឹងម្លោះហើយវណ្ណិតហូនវណ្ណិតអីនឹងគឺនិយាយចេញមកគឺដាក់ផាំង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 ចឹងទៅម្លោះហើយសំស៊ីអត់ខឹងអ្នកមន្ត្រីរាជការនិយមនៅអត់បានស្រឡឹងឃើញទេគឺស្រឡឹងខឹងជាងគេគុំគួនជាងគេអ្នកវិភាគនៅក្រៅគឺមាត់គេថាមាត់ជាអាវុធហ្នឹងនឹងមួយហើយខ្ញុំលឺសូបបងនិយាយមួយទៀតពីអ្នកបងសរេតខ្ញុំថាចាំនិយាយប្រាប់ទី1ថាសំនឹងស៊ីអាយុច្រើនហើយអាយុ73ហើយគាត់ប្រហែលជាវិញវាន់វិញអីបើអញ្ចឹងយើងក៏ឲ្យចម្លៃថាប្រហែលជាគាត់វិញវាន់ហើយ73ហើយបង73ដែរប៉ុន្តែទី1ជឿថាសំនឹងស៊ីនឹងមនុស្សគាត់នឹងវាដូចថាវាចម្លងខ្ពស់ពេកចម្លងថារយុរដ្ឋមន្ត្រីនយោរំចាត់ចង់ទៅពេកដល់គាត់អត់បានវិញគាត់រលាយទៅគាត់អត់ចាក់គាត់ថាទៅជាឈួនវិញដូចខ្លួនឯងថាបានដែរប៉ុន្តែបើយើងយកតើលើខ្ញុំនិយាយតាំងពីដើមមកគឺសំរងស៊ីនឹងជាមនុស្សកលិចកលិចថ្ងៃកងក់និយាយអត់បានកាយទេអោះហើយយើងមើលបុំមាត់និយាយតែធ្វើតែមាត់ដូចជាជួយមាត់អញ្ចឹងមាត់ដូចជាជួយមាត់ហើយសំដីនិយាយមួយម៉ាត់ម៉ាត់យើងសុំទូកុំឲ្យប៉ះពាល់តែគេគេសឹងថាមនុស្សនឹងគឺដាក់ទឹកនោមមួយសំដីស្រីហ៎សំដីស្រីនិយាយដើមពីនេះលើកទៅនោចាក់ចិត្តទៅនេះបាយបាទៅជួយមាត់គាត់ស្រួចអញ្ចឹងប្រហែលគាត់រត់ជាថ្នាក់ដឹកនាំតំណាមួយដែលហៅថាយកសង្ឃឹមថាយកមកធ្វើជាថ្នាក់ដឹកនាំបកកើតទេម្ល៉េះហើយពួកគាត់គ្នាគាត់ក្រុមតែសកម្មជនឬពួក Facebook គាត់ឆែកកាចគាត់ណា
คยอย่างเมย์จังเคยอย่างเมย์เตยยังอ่างเมย์สุดใดใส่จังก็โย่เรื่องใส่มาเรื่องเกี่ยวกับชาวที่คนในความใหญ่ใหม่คนเล็กนั้นมาขยำคืนจังให้มวยเจี๊ยบเป็นท่าตาขยำกูพายเย่เป็นโอนบ้านสุดทำเมียทำไมเจ๊โอนสุดบ้านสุดทำเมียอารมณ์ไม่ก็คิดยังไงขยำอ่อนไหนคิดไอ้ซ้อนไอ้ซ้อนซีนยังมาคือซ้อนเนี่ยซีนยังตั้งไปดั้มยังยังตกล้านตกล้านออกมาเนี่ยตกล้านออกมามาลอยยังชื่อไอ้กูซ้อมซีนยังยังยึดคิดเมื่อตั้งปีไอ้นางผมบุญไปจักรไอ้เข้มอ้อยชั่วโมงหดเราทำตรงไรโจ๊กโจ๊กเลยเนี่ยโอเคยึดเช่นมองบุญไปจักรไปทำเนื้อว่าจุนจีนแกงบอลตัวเมาชราให้มันนึกใบเลียนเนี่ยไปเมียนไอ้น้ำเมียนตะไปไปจะเก่าไปจะเก่าจะเก่าซ้อมซีมาจะเก่ามาเองจะเอียงมาจะเก่านั่งแต่มันจะเก่านั่งเมียนชุบได้กำก่อนคือบ้านนักย่อมถอดควอลที่ไหนยังนี่ก่อนนะยังลึกแรงมาจ่อติดลมยนต์ไปละสาขีจองดังจองต่อเสร็จนั่งถ้าซ้อมซีมินตูนี่ตีไอ้มินอัคโคลไอ้มินปะยาวใจสิเมียบังไม่กังกิดเมื่อตั้งไปซ้อมซีดาวเจงโจอเมริกันปะรังนี่โจปะรังคืออเมริกันน้ำมันแอมมาชุบซ้อมซีดาวเจียมันแม่นยิ่งเยอะเอาตรงไหนจะลึกกลมขาสมไปแต่ตัวจีนนึกอะไรมันตีคุ้มแข็งก่อนมินตะตู้หรือสารอเมริกไอ้ประเทศตีตีเจ็ดโจตัวสัวสกตกตอนนั้นจ่อซ้อมซีนักบ่ายเจียแค่นั่งนักโขมจะได้แค่นั่งนักปะอุ้ยแค่นั่งนักเกียนแค่นั่งนักคุ้มเคลียร์แค่นั่งกินนั่นยี่จมูกพ่อลอยขยมบางบางไทยอัดรวยอัดควาเรื่องซัมซีนี่ยิ่งเป็นยิ่งตับลานอัดปานออกมาตับตะบันบานออกก้นบองอ๋อสมบัมบัลสมนูมุยจุงบองสเรตบังไทม์ทิศน่ะเมียนมาเตะมุ้ยกี่เลือกได้เจ้าบองเกท่าซัมหลังซีนังเทอร์เอาไว้สำดักอยู่ยุรันไต้ฮุนเซนมันบานหายกับปงแต่กระดากระหายอ่ะเรื่องรัฐบาลทำไมยืนนั่งบ้านตะแตงฉบับมันอันยาดอ้อยมีนสินจิตปีมาโชว์ทเวจีนยุโรปไรให้แบบป้าจอมเบ็ดโดงป้าจอมโกลด้าป้าจอมระเบิดเบาปลาระเบาแรงซีแต่ทักลุ่นนั่งไอ้ลางมาเทินยุโรปไรนะให้บายเจริญนั่งวิจองอ่ะเรื่องสินจิตแต่มวยเนาะให้ก็มันนั่งเทวไอ้สันดานยุรันใจบ้านก็เจ้ากำหงนั่งเจอดอกบองปนขมายนสระอำเภอเป็นถ้าจำนวนที่บองเสร็จยุลเคยยังไม่ได้นั่นปัญหานั่งบองเรื่องนั้นคือเรื่องเปิดมาตามยุบบอลบักยมนี่คือยุบบอลยมพุทธลยมทากัดกัดกระปุงจังซองสักตะลุในยุรันมันตรีปีเรื่องได้ทเวไอเมียนสังเกตมุ้ยดำใบดำนำปฏิมาตามยุบบอลยมยมส้มจำเรียมใจโลกสาวนางซีบกัดบานสลับเข้มก่ออ่อยกัดยอลธาเข้มหนีเย็นนี่คือเจงปีใบดงเข้มส้มแรงซีตัวเจียมมันตัวเจียมโลกในยอดรัฐมันตรีหนึ่งรับทาปีบาลขมายจังมูลเหมือนบานปังกัดฉบับสิงเคียดมวยนั่งกระดอยส้มแรงซีคือขมิ้นเวสนาขมิ้นเละขนาดสมบัติตัวเพื่อนในยอดรัฐมันตรีสลับขมายเต้มาจีเวทกัดโอเคขมิ้นเต้มาจีเวทกัดและเข้มเมื่อคืนบาดยมรหดก็ปันนี้เตี้ยหลกหลกสมบัติยมรหดก็ถ้าเป็นเด็กยมดาวใจมานะยมก็ถ้าบัดตามจัดรัฐนโยบายระบบซ้อมแรงซีเด็กยมบานสกอลนะส่งไปแต่แล้วนี่ลงในยอดมันได้กระทาแล้วบัดลงไอจังเพื่อไปมาเติมมาเข้มไอเพื่อให้เข้มชอบบาดยมเชื่อถ้าซ้อมแรงซีอาเทมต่อเลยมันเห็นเพื่อเดียดมันเห็นเพื่อเดียดจังพวกยมมันเนี้ยยมก็เกินจังให้ยมต้องสกอลซ้อมแรงซีใจสกอลครบครบครบการทั่วอัธถิบายระบบซอมดังสีกัดเมียนอ่ะสไตล์กัดมวยสไตล์กัดนั่นคืออวดอวดโดยตาบ่าอวดโดยตาเจ้าแล้วไงผมบุญวิจิการมันเนี้ยมันเนี้ยไม่ได้อ่ะช่องชราหน้าไปเรื่องกัดทากัดเต้ากัดจีตมไรจีเซไอเต้าแหงตึกไอเต้านั่นคือทากัดพระโดพระได้นะเอาบานโจเต้าให้ดอกเป็นหลักกัดเต้าตัววิ่งดังกันยังทำไมเนี่ยทำไมอันตรายเจี๊ยบเก็บมือหมอยังยังคลาหันยังเฮียนเต้าเจ้าโจเต้าខ្ញុំគួយសើចតែខ្ញុំនឹកខ្ញុំថាខ្ញុំហ៊ានទៅនិយាយអញ្ចឹងកើតបាទវាអត់មានឃើញអីដែលខ្លាហានផងហើយខ្ញុំត្រូវឲ្យយល់គាត់ណាដូចគាត់និយាយអារឿងចំណុច4ដែលគាត់ធ្វើ strategy ដើម្បីប្តឹងអ្នកដែលមានសញ្ជាតិអមេរិកអញ្ចឹង strategy គាត់ហ្នឹងគាត់ស្មានគាត់ស្មានទុកមុនណាគាត់ថាអូប្រជាពលរដ្ឋនឹងបះបោហ៎តែវាអាចបះបោមែនគាត់ស្មានតែគាត់និយាយឲ្យអ្នកដែលស្ដាប់គាត់នោះអ្នកដែលនិយាយឲ្យស្ដាប់ឲ្យស្ដាប់នឹងមានការសប្បាយចិត្តរំភើបថាអូលោកប្រធានក្លាហានណាហ៊ានអត្ថកថាសែនហ៊ាននិយាយចេះនិយាយចុះវៃអត់អញើតមាត់ប៉ិនបានតែមាត់ហ្នឹងទេណាប
ันเวียมันดังบ้านตะมอดเต้บ้านตะมอดเต้มันดังแต่การเรื่องนึงเป็นเรื่องอัดเต้ให้โดยเฉพาะเรื่องท้าวเนี่ยเดลทุกการนกนกระทำบาลฮุนแสนสักไงเมียนสิงเชียดหนึ่งไปเพื่อให้ลูกคนสายถ้ามองไปลูกไอ้นั่งไอ้บ้านจะเขยิมนี่อ้อสิ่งเทียดอ้อไอ้สิ่งเทียดมาเจตทานจังต้องเต้าไปไอ้เกิดไม่ได้ให้กีตาร์พวกนึงเราไปคังเราเดียวรันเตรคนสายนึงหนึ่งรถมาโจลเยอะยี่อ่ะนั่งมันไม่ตรำเรื่องไอ้นั่งนี่นี่จำเรื่องตังไปสมัยเด็กจำทวนโยบายน้องบ้าให้โดยอ่ะเปียธาจำเรื่องเราโคตรตังไปจำทวนโยบายหรือกฐาโอ้ยังบ่าวไอ้คนสายชนะมานัดเทียดยังสกมายอะไรอือหือยี่แต่จังไอ้ยายตาสกมายเลียมันเอาหุ่นมาตัวแล้วเขียนอัดเคยเลียบองเคยแต่เราตั้งแต่ดูใช่ไหมเขียนไปอัดเนียนจมเรือเลยสมัยก่อนตอนเตี้ยเต้ยยมยายตามตรังเพราะกันยายฉันดัสมานตกมุนจนนั้นเอาไปกังเลือกตอบตะไบนับประเทศอิรักก็ประกาศเจตสารที่หนักหนักของตัวไอ้กำลังไงก็ประกาศเจตสารที่หนักที่ยมหนึ่งเตี้ยตัวอเมริกันเอาตุบเลียกระบายเลือกเตี้ยลงสายยิ่งจังบังเลยแล้วก็ไปก็ท่าสนาส้มเอาอเมริกันบังมิซิลนั่งไงนั่งไงจังระเบียงจังให้เรื่องได้ไปอัดตอนกาวได้ยอดต้องยิ่งมุนให้ดอกตะทวัดกาวแต่ว่าก็ล้นแช่ตาก็ล้นแช่ตาโยนไอรูปบุญยมเฮตเตอร์นั่งวัดเป็นบางกายที่แล้วยังไงแล้วนี่ยังยิ่งปีเรื่องได้ก็ท่าอันตรายเจี๊ยบหนึ่งได้สุดเปียดอันนึงโอเคมาจนมาที่บุญยิ่งมองบางโยมคือไม่ได้มาติบูนนะยมสกอลอันตรายเจี๊ยบยมทุบตำเนี่ยตำดวงพลกาชราณ์นะจมวยหนึ่งจมวยหนึ่งเนี่ยมุกเนี่ยกาเนี่ยทวีฉบับกีฮาวอเมริกันกีฮาวแต่ legislator เนี่ยได้ตำนางเรียบรึกสเปียร์อันนึงยมสกอลกีชราณ์นะเท่มันเป็นเลิกตัวเมาช่วยยังเท่อันเมียนเท่ให้เจี๊ยบพิเศษคือสกรรมมาเพียบซ้ำแดงสีสักไงเมียนนามวยกีจับอารามเท่เมียนมันเนี่ยปีเนี่ยได้ปันแต่มันเนี่ยปีเนี่ยนั่งคือนกนงจังเกาสหกุมขมายยังได้เมียนสิทธิ์บอชนาวเกบานพอลไปยาวเกบะเกมาช่วยยังเต้าเกเคยขมายยังโดยเราโอ้เราเอิญเคยซ้ำรังสีมาแต่โจรวมสนับเองจังเต้าเกสังคมไทยยังนึกบอชนาวโอเคปันแต่มันเนี่ยปีเนี่ยนั่งขนงจังเกาเนี่ยต่างนางเรียให้นึกพฤษเพียรรอบรอยเนี่ยเพื่อไอ้การบ้านให้เต้าสเพียรต่างปีเนี่ยนั่งเมียนตุ่มเนี่ยตุ่มนงนกนงกมิเตนามวยอันนี้ยังเป็นคอมมิเต้ในใจในขนมสเปียโดยทำไมยังจะเมียนกันนะคอมมิเต้ทาง foreign affairs เนี่ยได้เรียบจำเกการบริเตคอมมิเต้ทางลุยกะโดยเนี่ยแค่ appropriation committee นี่ยังเมียนภายในเนี่ยเจ้าไปยังตัวเตี้ยตัวตำนานเรียกในเนี่ยทั่วเกการทางสังคมเกย์ให้จำจุดเด่นเกการไอ้บ้านอัดเมียนอัดเมียนในขนมคอมมิเต้นั่งฟังให้บัดตามเข้มย้อนละเรื่องแต่ก้อนใหญ่ตั้งประมาณนั่นคือเจ้ากาสมานบอกก่อนตีมันอาจจะแรงที่ต้องบุญจำนวนนึงมันอาจจะแรงเลยก็ถ้าเปลี่ยนแปลง offensive ก็นั่งแต่ชั่วลอยเยอะที่มันก็จังดังได้ถ้าตามเมทวีน่าได้อายุเคตุเรื่องนี้นะบอกเรื่องนี้นะที่มันจะเรียบสรุปอะไรยะบ่เมนเรื่องแต่เตะเต็นดอลเฟดโรดอกเกตกาสหพันธ์ดอลกับเรนเนื้อดอลกับเรนพวกดอลธนาสินเชียดนะหนึ่งเมียนกรรมวิธีทมนะนกนกตลาดกาที่มันจะเรียบยังอัดเมนเรื่องสู้เลยอัดเมนเรื่องสู้นึกเคยแต่ดาวดอกสิเชียนเกบ้านนี่เต้าเอาจวนละบองปูนทำไมเลยกับปงสำหรับสักไงเมียนสิเชียนทำไมก็บางแสดงต้องสู้มวยเมียนบองปูนยืนกับบันสู้บองมวยสู้แต่บางแสดงถัดตาสามแรงสี่ประมลอยปีอาเมริกมาดองรอบสับเมินดอลล่าเมียนแต่บางปองปูนจุนรอดอาเมริกตุกอันบักเทียมจังยัยเรื่องนั้นปั้นดักจังเอาจะต้นเจ๊แจ่บังยิ้วเอาจังจังตัวบองแจ่บองเสร็จตาในสารธรรมเล็กนั่นกี่มิ้นฉบับปนตาเลือกาเลือออาประได้เรื่องกี้ตามไปมูลิธิปะนโยบายจังนั่นมิ้นเนี่ยมิ้นฉบับปนปนระบายเล็กนะหรือว่าก็เกย์ฟรีปนนั่นมาเทียมนั่งจำเรียบจูนอ่ะปีฉบับจะลอกคลาดแต่เด็กตรงนั่งลูกซ้อมแดงซีกันใหญ่ตีมวยยำจังไอ้บองปนทำไมยังโยลธาสหรัฐอเมริกนี่คือเมียนฉบับรัฐธรรมนูญโดยประเทศยังจังไต่เกออนุวัตคลังนะให้ฉบับรัฐธรรมนูญตรังเมตราตีมวยกี่ฮาวเฟิร์สอเมนเมนต์เมตราตีมวยนั่นคือดอลสิทธิ์เสรีเพียบไอ้บองปนเมียนสิทธิ์สมาร์ทเนียบองปนเมียนสิทธิ์เชื่อจมเนื้อบองปนเมียนสิทธิ์เทนโยบายบองโอนเมียนสิทธิ์เป็นเจงอยู่บอลเมติเตียงกาสอเซเตียงกาหนี้เย่แต่บองโอนมันไอผมเปลี่ยนเกย์บ้านเลยให้สิทธิเราบอกบองโอนต่างอ่อนนั่งคือคอนโทรลหนึ่งกาเปีย
ดาวรัฐธรรมนูญอเมริกันขมิ้นเมธีวีนามวยไอ้มาผงการฉบับดำใบเธอไอ้มวยระเลือบองโอนดอยบ่มเปลี่ยนระเลือฉบับรัฐธรรมนูญนังบานเลยทีมวยโดยเฉพาะบองโอนดอยเต้าเพย์เต้าปุริบารมเต้โดยเชื่อมบ้านจุ่มเรียบมันจังยังตาขยมเมียนกาจับอารมณ์จังดังท่าตาเมธีวีนาคลาได้เห็นตะตัวเยอะสนมเรื่องนังตะดอสังเชิดกันไหมได้เจริญเตะตัวดอลเฟย์รอเชี่ยปิเศษเชี่ยปิเศษซ้ำเรื่องซีมันเมนสังเชิดอเมริกันเต้ซ้ำเรื่องซีเชี่ยสังเชิดขมายจะสังเกตประรังหายโจลมาขนมอเมริกนี่บาตามเขียงดังคือเมาเชียนเนตเตสจอร์เองโอเคหายเขียงส้มจำเรียนใจมวยเทียบเขียงไปเจงปีเรื่องทุนไอ้ติจังอดอุดเองมาเป็นได้เชื่อเชื่อปีทั้งไอ้สองคนนี่เขียงปานตัดจูบตำนางเรียกอเมริกันนู่นดับบอลเชียงตำนางเรียกนู่นขนมดับบอลเลยเกี่ยวหมดดอลติดดับในรัฐแคลิฟอร์เนียเขียงปานตัดจูบกันแต่เขียงมันปานจูบตำนางเรียกตัวได้คือเกี่ยวเมียนตำนางเกี่ยวขนมดิสตริกหนึ่งนักนองดับบันเก็บบันยี่ชิมุขยมไม่เก็บเอาเก็บเอาเตียงกาดนี่มาขยมสำหรับเตียงตรงเก็บเราเป็นนะได้เก็บเหมือนตอนเบียนจำเราอย่างเก็บเขียมตัวสัวเก็บไปเรื่องนั้นสมรู้ทีมุขเขียมสัวถ่าลูกซ้อมรังสีได้เจี๊ยจนเจี๊ยบรังให้โจลมาสระอเมริกันเนี่ยเตะจ่อให้หมดเธอไปโยบายเรากรุ๊ปสเตตังอ๋อดังไปประมูลลอยกะได้ก้อนมันได้บ้านบองตักมาเซ็นสอดไปเจี๊ยบปวดดอรัตตาปีบาลอเมริกันหายผมบอกเจอแต่วิ่งนั่งเตาเปลี่ยนเมียน violation violation นั่นคือการบ่มเปลี่ยนตัวเลยฉบับปนดาหรือเท่ไม่เข้มส่วนเพราะเรื่องเป็นรัฐย่อมจะได้ประกาศองค์การย่อมครบจะได้ประกาศองค์การการย่อมเตะการรัฐประกาศองค์การนั่นคือเนี่ยนู่นเมียน501C3อันนั้น section มวยระบบฉบับประกาศองค์การนั่นเกิดได้ท่าปรามรอยมวย501C3ปรามรอยมวยอ่ะซอเซตั้งเล็กใบอันนั้นฉบับนั่นเกิดเลิกเล้งอ้อยองการนั่งไอ้ทัวกาบ้านโดยมันไปบองตักโอเคเฮ้ยเพื่อฉันคือเนี่ยเด็กเขา non profit organization อันนั้นโดยมันไปบองตักคนตายมันนู้นมันเนี่ยมันเนี่ยเต้าบองตักตัวตายกรมหลวงสามแรงซีได้ดาวสมลุยสับไงแต่เทียมพ้องเขาจะนอนนู้นแต่อนุเวียพอได้นะจะนอนแล้วนี่ได้สมลุยหนึ่งมาตายคณะปะรบหลวงสามแรงซีหนึ่งเมียน501C3ได้เต้าได้เต้าเกเกมันเอาบองปนบ้าเลิกเลยกาบองปนเลิกเลยปนเลยเตะบางสันเจออดเงียนเตะไอเจอ violation รบบ่ tax law รบบ่รบบ่ code รบบ่ tax โดยฉะนั้นยำจำจำไรนึงปีตำนางเรียนเอาดับบอลยำนี่นึงชายมาปรับยำเวงทีปียำบานติดจูบกันนึงยำยัยแม่ใบเรื่องใบสำนวนใบสำนวนสำนวนทีปุ้ยคือยำยัยปีเรื่องนโยบายตานโยบายได้หมดเพื่อได้โฆษณารัวลุยรกะเตะเต็นต่างเรื่องอ่อนนั่งตาไอเมียนปัญหาดอลรัฐาภิบาลหรือออดตาหมดเพื่อไอ้ขมายใบบักเนี่ยชั่วเนี่ยตามวัดตามว่าเจไปเจ้าเนี่ยสองไงสองกลุ่มขมายแคมบูดินอเมริกันคอมมูนิตี้สองไงนี่คือกำปองแต่เมียนกาตุบตัวเนี่ยเนี่ยคลาสิกเจือนี่เนี่ยคลาสิกจูนให้กัดมาเป็นยอลเก้เอาจิตเจือกัดให้ชั่วเนี่ยจมวยหนึ่งขณะปะเป็นจิตจวนชั่วเนี่ยจมวยหนึ่งรัฐาภิบาลตาหนึ่งตั้งแต่สมโนติปีสมโนติใบสมโนติใบคือเขียมจังดังบ่าเขียมจังดังท่าตารัฐาภิบาลอเมริกันมี restriction restriction นึงบานในทำเมียนบ่ำรามรัฐาภิบาลอเมริกันเมียนบ่ำรามไอ้คลาปีเรื่องประเทศกัมพูชาเขียมอัดไอ้เรื่องอเมริกันห้ามท่านได้พวกนี้ไอ้ขมายขมอยตลอดตัวสลบขมายที่ประหนสันการกับหนสันพระประกาศยังมาได้ลืมเตะขมีเตะอดเมียนเตะให้อเมริกันสับไงคือเมียนตูดเราของสลบขมายให้อเมริกันสับไงเมียนตูดเมียนสมพลอภิบจะมุยขมายหนึ่งอเมริกันหนึ่งตูดเราสลบขมายก็เมียนตูดขมายเราสลบอเมริกนี่ก็เมียนได้นั่งเครื่องท่ามันตอนเมียนบ่มรามไอ้มวยเตะเขี้ยมปานซัวเขี้ยมปานซัวตำนางเรียนหนึ่งยำซัวท่าเนี่ยได้ร่วมได้อเมริกันสับไงนี่ป่ะให้เจอมาเพย์สามสมเนี่ยได้เมียนครัวซาจานให้ครัวซาก็คือเราขนมสกมายก็เมียนเราสกอเมริกนี่ก็เมียนเนี่ยสกมายเตะตวงมาบองโอนเราอเมริกเนี่ยเราอเมริกเตะตวงตะบองโอนเราสกมายให้เจ้าล้างตะเลงบองโอนเจ็ดเรื่องครัวซาตาเมียนบอมรามจังบานนี่ประเดี๋ยวมันเอาเต้าให้บอลเนี่ยหนึ่งเต้าบานในทางเนี่ยหนึ่งตะกอมตรอระทามบาลดอสินเชียดนี่เดี๋ยวเมียนจังดูอัดมาตามยมยลละเปียออฟเฟนซีหรือบอกกัดได้กันเย่นึกยมตามันไอตัวรวยเกินยีนั่งดำไปอ้อยปุโรสดับบ้านกันยีอ้อยปุโรสดับอ้อยเนี่ยได้สดับกันนั่งมือเท้าโอ้ลูกเทียนคลังลูกเทียนเมียนชูใบเมียนไอซับกรุ๊ป
ปันบะยังเนี่ยเจ๊ดังกึดตันติ๊กจ้ะยังดังบาดได้อะเรื่องนั้นกันใหญ่ตกมุ่นเด้ปันน่ะเรื่องการการอดดังนี่กันใหญ่ตกมุ่นนะบาดกันใหญ่ตกมุ่นกันสมานตกเอาให้เด้อถ้าเวียตึงนึงตึงเจ๊เวียนึงตึงจ้อปันน่ะตามเพิ่นอดแม่นอันนั้นการยอมบอกขึ้นจังกันไรนึงให้เด็กชมเด็กชมยอมถักชมเล่งเชื่อเปียกันเยอะบาดออกกุญบองฉันบักตรังดิเมียนมาเตะมหาชนพิจารณาไว้ตุ้มไล่ให้กอดช่องเอาเลยบองจังได้จีบแซนนั่นคือปุ๊กขังยมเนี่ยได้เนื้อสกไม้นะให้ยืนวีมันบานยลดังปีฉบับเนื้ออเมริกดังละนั่งให้จมพัวรูปบองได้เนื้ออเมริกสับให้นำมวยบองเมียนสังเกตอเมริกสับกบจูนบองการตกสกจัดกลายเป็นเดือดลือลูกซ้ำอย่างซีงยี่ดักกับเรียมกับไฮละนังไล่จังตาบองเบียนกึศเคินทาสหกรมขมายได้เนื้ออ่ำเร็งนั่งเกี่ยอาจจะรุมคณีทเวจีหยาดหรือมวยก่อทเวจีปาตกรรมหรือมวยก่อทเวจีกาตอว่าไว้ดอรับท่าปิดบาสารรับอ่ำเร็งได้เต้จำปูการณ์ในกากรมเรียมกับไฮหรือบอลลูกซ้ำอย่างซีนั่งไงบองบองคนเรียมบองเกียรติจุนจิไม่มารู้มันตาบองไอ้กึศเลยรวมถึงบองสับบันพ้องตาตาไอ้กึศปันสมาร์ทมาเนี่ยจ้ะในเปรย์คลายแข็งบุกนี่หนังเมียนกำลังขมายเนื้อไม่เงือบล้างต่อต่อตั้งเฉียบมวยนั้งการกับเรียมกับแหงหรือบอลลูกซ้ำมันซีได้เต้แล้วส่งจุนจะบอลตาบองสเรตสันนะให้เราหายจำต่อม้าจำบองสับบันตามคอยบ้างจืดเพียงส่งจุนเรียบท่าในวันเรนี่ก็อดคืออดเลยสไตล์นึงที่ที่คืออดมาดาวประมูลเนี่ยตัวเธอปฏิกรรมกันไรนะที่ที่เกี่ยนก็เต้าสระพรังมึงบ่ได้โดยฉะนั้นเกมเบียนมาโชว์ใบเธอตามพลอยฉบับโดยจะเขียนบานตีหอมวยจุนมันจังเรื่องปิดอดมันเรื่องตีหอเลยเขียนบานตะจูบตำนานแรกเขียนในเย่จมวยเกย์หากเขียนจังไอ้บองโฟนขมายยังต่างอ๋อสกอลเซตคลุนหายได้ที่สังเกตอเมริกันได้บานบอชนาทจุนรถทับไปบาลอเมริกันเรียงรอชนำได้ตรวจบอชบองโอนเมียนซิดเต่าจุ๊บจมวยนั่งตำแหน่งเรียกดอกขนมลำบอลยืงเมียนซิดปีเพี้ยซาคเนจมวยเกออัมพีฉบับหนึ่งซิดรบอยยืงในโครงการรณรงค์อัดเมนลือเกท่าเมาปีศรรังเมากลมเรียมยืงเจ๊กลมเรียมยืงโจให้ยืงเด็กเพย์คลายอัดเมนตีอัดเมนตีซิดรบบองโอนคือเต่ากาเปียโดยรถถังทำมโนยามในกลางอันนั่งตีมวยพี่ปีเรื่องได้ท่าเธอปาตะกำยมเชื่อท่าปิดเจียมเหมือนเมียนการลางเต้ให้เหมือนจังเทอเต้ปนใจจนเจียดขมายเยิ้งหนึ่งเมียนวิธีเซ็งดำไปตุบตัวหนึ่งเรื่องต่างอ่อนหนึ่งโดยฉะนั้นยมจังจำเรียบถ้าพยมเจียดขมายได้เมียนสังเกตอเมริกันหรือเยอะเป็นสามสัปดาห์ชนะมาให้ใจพยมอัดบานความตัวขณะปะเจียชวนหรือก็เจียเนี่ยได้ผมรารับท้าปิบาลขมายได้นำกรองการดึงนำระบบโลหิตสายพยมอัดเราไปปุ้ยไอ้ที่ปนใจพยมปุ้ยบาร์รัมได้ปะพวกเราสังเกตเนี่ยคลาดได้กัดเมียนบองโพนสระไม้กัดเมียนกาไปปลุยยำจังจะเมียนตามันเต้าไปปลุยเตอเมียนเตหายยำจังท่าปฏิกรรมคือปิดจีอดเมียนปนใต้หนึ่งเมียนกรรมวิธีมุ้ยเราตามพลอยฉบับจมพวกยำตัวยำจำเรียกจมพวกยำตัวได้ยำบ้านจะจูบตำนางได้หายยำนู้จำจำลายบอกก่อนปนใต้ดาวใจดอนติดนี้คือจีติดไปบนได้ที่เต้าชมสมระหายติดกลายนี้คือเนี่ยได้บ้านจูบจมวยยำกัดชั่วกัดชั่วมาลิซาเซนโตสกัดนังเต้าเตี่ยตัวมักยมวิ่งหายกัดเต้าเวกเคชันมาติดกรอยปีบนนี่เต้าบานกัดเมียนออกกาบานชุบยมประกันนังเอาชั่วดังปีจำไล่ตั้งใบเด็กยมบานสุกัดเป็ดเด็กยมบานจำไล่ปีกัดหายเป็ดเด็กยมบานจำไล่ปีกัดหายยมนังรอมัดโชว์ใบกึศกูเมื่อถัดตาซิดระบายยังเมียนปัญหาได้อายทัวไอเต้าบานหายเต้าบ่มรามบ่มรามเด็กเชียงบ้านจำเรียบไหมนั่งตาอเมริกันเมียนบ่มรามไอ้เต้จุ่มป่วยเยอะได้จิตจนเชื่ออเมริกันให้เราสระอเมริกเต้าสระกมาหรือก่อเตะตินสระกมาอเมริกันห้ามยังไอ้คลาเชียงจังเพราะเชียงอดจังไอ้เธอไอ้เขาฉบับอเมริกันให้ทีมวยทีปีเทียบเชียงอดจังไอ้ขมายเยอะเมียนตุ่มเนี่ยตุ่มเนาะจมวยอเมริกันที่เชียงสลายอเมริกันโปรตุเกสได้บานปลอดชีวิตเอาเชียงปนเต้เชียงก็มันพลิกกับนักเชียงได้เชียงจิตจนเชียงไม่ให้มียังเทียบอเมริกันบอกเชียงจุ่มเรียบแจเตียงอ้อได้สัญชาติอเมริกันได้ชนชาติอเมริกันสมัยชนอเมริกันบ่ชนชาติอเมริกันคือเกจังเอายังกลมบ่มพลิกชาติรุ่นไอ้เก
คจังยังเราจังวัดทอกลุ่นไอ้หัดนี่ให้บัญชีกระทรวงอันเต่าประเภทอันงานเอายังเทียนเนี่ยได้เมียนได้เมียนจำแนกแจกดังขังในวัดทอมาอันเรื่องนี้ดับไปเอาคนขมายยังเราจังถ้าสกไม้กินเมียนจำนวนแจกสกไม้กินเทือกบนแจกยังคอมพลีทคอมพลีทตามกับนัดลุ่นไอ้ตั้งให้ได้เกี่ยอันงานเอาพวกศิลปะมาเกี่ยอันงานเอาโลกสังวนมาเดินนี่มาผลเรียนทำไมยังอ่อยเจ็บบีบดังศาสนายังสกอลศาสนายังเก็มเม้นมากลุ่มรัฐานะไอ้ในความไรไอ้เต้าแต่จือยิสูไอ้เต้าสกมาไอ้จืออันเม้นจังเต้บอกที่เอาเมาเนี่ยคือน้องโก้ดาวแต่มวยนึงก็ที่เขาถ้า acculturation ให้นึงที่เอาพูดนึงมาผลเรียนทำไมยังปีต่ำเนียมต่ำรอบบ่อยยังกลุ่มอ่อยเล็กเนี่ยไอ้เมาเล็กเม้นนะการในความเล็กเม้นนะปัญหาไม่เอาเนี่ยไอ้เจี๊ยจวนเจี๊ยทำไมนะกลุ่มอ่อยเล็กจังเจี๊ยคนไอ้เนี่ยกับอ้อยพลิกกับอ้อยพลิกปูใส่ยังได้กี่อ้อยเมาคือตรังอะไรหนึ่งบอกเพียงเธอประเทศสมาคมทำไมดับฉน้ำบาดังเรื่องอ้อยคือดาวสารจังบาดนั่งย้ำจังคุณเจ้าจังเอาไว้ได้เขี่ยมเย็นเราทั้งไงนี่เขี่ยมวันเมียนอวดอ่างได้คือเขี่ยมเย็นตามกาปิดได้เขี่ยมดังที่เขี่ยมจังอ้อยบอมปูนทำไมบานดังให้บานสกอลเขี่ยมพองแต่เขี่ยมเจนนาได้กลับไปมีอบายจมูกซ้ำแดงสีบาดเอาคนบอกนี่คือเจนตีอังปลูกแปรส้มจมเรียบบองปูนจุดรวมเกียรติท้าบองพร้อมมันมันนี้ลูกชโมปันเซเรตกัดเกียร์ไตตะมันไตรมวยรูปน้องชัวขณะปะสังกูจิตให้กัดตะบานดาวเชงปีขณะปะสังกูจิตต้องตั้งปีชนำปีปอนดับบุญกระไรเปรย์ดังสีไว้บันโจสับพีดอยจัดไอ้ดอยกิจจัดบ่าให้สมอยู่บอลบองสับบันติมาจำพวกอะไรเนี่ยสมโนดักยำโซ่ตะบองสะเร็จมันมันยังมองเมียนจะบอลไม่ได้ใครมาบองสมใครมาโอเคปอนปอนส่วนนั้นก็ยำใครก็ใครจุ่มปอนให้ส่วนสับเตียบโดยจีปอนส่วนถ้าตายำเมียนกับประหยัดหรือก็กูต่อว่าหรือก็ถือปัดกรรมตุ๊กตุ๊กจมมวยหนึ่งสองหนึ่งสี่ตียำกระทำคือจะอดให้อดปลุยไอติสติมือขิงจับตัวสับอันนี้มันไปแต่ตำไรเลยซ้อมซีจีมันจะจัดสมกมันจะจัดสมกมันเนี่ยแค่ก็ได้สอบกรุ๊ปกรุ๊ปแบบยังเคยยินนายในนั้นแค่แต่ในยี่ตั้งก็อัดยาเลยมันร้อยเบอร์ซึ่งยี่ยืมไอ้ที่ตัวตุ๊กสกัดยืมความเพียงได้มันลุ่ยยืมตัวต่อว่าเธอปฏิกรรมยืมคลายยืมนอนแต่ความเราจะย่อยนะคลายบุญที่เนี่ยคอกเตียนอเมริกันส่วนเนี่ยหน้าทางแจ้งอย่างท่าซ้อมซีผู้ซ้อมซีซ้อมซีจีน่าหน้าเบอร์ก็ความซ้อมซีจะใส่ก่อนนั่นเห็นไหนคลายจับบ้านไอ้ตีมวยที่ขยมจังยังสุลสตักยังกินอ่ะขยมจะไตรมวยไตรทมมวยนึกกระดาษสมอดแค่ต่อซ้อมซีชนเลยก็ท่าไอ้หัวตนาได้ไอ้หัวมวยไอ้ใบตึกนั่งหินอย่างไรยังเกิดขึ้นต่อซ้อมซีใบตึกหินอ่ะไอ้ยังถือไพ่ตึกปุ้ยแต่หน้าปัตย์ยังออกคนในสมดังอยู่รำไตรลุงยินมองยังลิงปนไอ้ลือโซระมองสุดบันบังคอมตุกกระปุงตุกโตหรือกกระสอบกบแบบยางจัตตาสกุลไอ้สกุลไอ้เนี่ยปัตย์ยังออกคนนะไอ้ส่งไปจัตขณะเด็กน้อมในสุขมายกปุ้ยบารมีแต่เราออกตอนยืนเขี่ยในนิสสารเราไม่จำออกคนต่อสมได้ยังสุขยาตามปอนอองปลุกปลายเจ้บ้านก็เป็นใจยืนขยมอัดเมียนปลุยเย็บบนตะกินซ้อมซีมันหลับตาการส่งไปอเมริกันทั้งกัดติดมันนึกสังตัดรวมมอนมันนึกรวมเชิงมันนึกนั่นก็มันวันสมัยอเมริกันมันมันจะถอดไอ้ไปยืนไปยืนปัดทำยืนต่อบาดยืนไอ้ต่อกันถ้าซ้อมซีใส่กินอัดดังไงพอพี่อัดดังไงพอพี่อัดซ้อมนั่นยืนกับปนังกับปนังมาอากุนมาเลยส่งเงี้ยมาบางยืมมาลองเบอร์ด้วยจังจังพลิกตัวยืมเนี่ยตัวยืมส่วนงวยงวยเด็กบ้านยืมอะไรเยอะอะอัดงวยยังตัวไอ้สนามบอลเสร็จแล้วอ่ะไอ้ตัวบ่ายไปดึงไหลยำมัดจับปูหัดได้ไงบอลเสร็จเนี่ยลองเรียนยืมเกียร์เนี่ยขมายลองตกเนี่ยแม็ปยำมั้งยำส้มยำส้มสดสะให้นึกสกัดคลาหันบอกบอกก่อนนะกลมรอมินเนี่ยได้สลบดาวตามแรงซีให้เจงมุกเชื้อซาเทระนักใบประฮาบอกสายกาปิดปิดตึกจัดบอกก่อนถ้าก่อนมันสบายจัดเบอร์แรงซีบุยปีใบหึงเจหึงเจ้าลักติคตีโดยก่อนนั่งไงอันนั้นบังยลไม่ได้เงียบล้อที่ให้ยิงวิวเดียวไอ้ทำไมเราเตะที่เอาเมื่อสักใดคลาหันโดยบอกแฟนเสร็จตั้งได้เต็มเหมือนเงียบมันเยอะจำ
nghĩa mà mục tí mong dương dương nghĩa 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 khuôn là mục tí mong bà bà năng bà chế mà bất chỉ là xa kiếp âm ai mà bông sẽ đẹp cái bàn lực là dục đi hay khi ông không tha nâng miền bông ôn chỉ ra tiết nâng ai chôn mà cho anh được nông lại sâu rồi bà ông rô bà anh bà tỏ bà này thì lúc gì sọc sàn rưu cơ chà ra ấy chẳng nhằm xong biểu điểm hai bàn khi ông cũng không thể tình nạn tình nào tại hai bàn tay em toàn khơi gọt lời hay sẵn khâm là gọt lời hay gọt nâng bỏ cho rùm đối với bọn sẵn hết chẳng này hay ở con nà bọn sẵn hết bọn sẵn bắt chìa phần lực để bàn nộp khi ông tới con bọn sẵn hết ແລະបានរំបងសរិទ្ធចូលមកក្នុងកម្មវិធីអោប្រុសប្រាច់ថ្ងៃនេះគឺដោយសារបងសបិនដែរអរគុណបងសបិនច្រើនហើយអូខេឥឡូវនេះខ្ញុំចង់ជម្រាបប្រិមិត្តអង្គប្រុសប្រាច់ណាក៏ដូចជាវាគ្មិនរបស់យើងបងសបិនបងសរិទ្ធបងយាវបាទក៏ទៅយើងផ្សាយផ្ទាល់នេះគឺវាចិត្តពីម៉ោងទៅហើយ ហើយក៏អរគុណផងដែរចំពោះប្រិមិត្តនៃទីអង្គពុកប្រាជ្ញគឺប្រឹងខំតាមដានវាគ្មិនរបស់យើងមានប្រសាសន៍យ៉ាងក្បោះក្បាយជាពិសេសខ្ញុំផ្ដល់នូទីយ៉ាងច្រើនណាស់ដល់ភិក្ខីបងសរិទ្ធដោយសារបងសរិទ្ធក្នុងយុគនេះលោកជាទូឯកបាទលោកជាទូឯកបាទហេតុអីបានជាខ្ញុំវាតម្លៃថាជាទូឯក ទី1គឺប្រិមិត្តគាត់មិនដែលស្គាល់បងសរិទ្ធទេហើយទី2គាត់ចង់ដឹងណាស់ថាហេតុដូចម្តេចបានជាមានខ្មែរដែលភ្ញាក់រលឹកបាទក្រុមហេតុផលផ្សេងផ្សេងគាត់ចង់ដឹងណាបាទគាត់ចង់ដឹងមែនតើហើយដល់ឥឡូវនេះគឺក្នុងនាមបងជាទូឯងខ្ញុំផ្ដល់នាទីជូនបងហ្នឹងវាចូលប្រហែលជា 60-70%លើគេលើឯងហើយហើយអញ្ចឹងក៏សូមថ្លែងអំណរគុណទៅតាមការពិតយើងមានប្រធានបទទុយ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 ជាច្រើនតែមិនចង់រំខានប្រិមិត្តទេបាទមិនចង់រំខានប្រិមិត្តទេតាមការពិតខ្ញុំមានបទវិភាកបទពិចារណាកថារបស់អ្នកនយោបាយតូចតូចមានខាងគណៈបកមូលដ្ឋានប្រជាធិបតេយ្យមូលដ្ឋានមកលោក សាមអ៊ីន លោកហ៊ុនកសលលោកខាងគណៈបកអដែងណែភ្លើងទៀននៃកំពង់ដំណើរការអីនៅមានរឿងច្រើនដែលត្រូវចង់លើកមកឲ្យបងប្អូនទាំងអស់គ្នាបានជ្រាបក៏ប៉ុន្តែដល់ពេលវេលារបស់យើងគិតថាឲ្យប៉ុណ្ណឹងក៏សំលមមហើយហើយចង់ឲ្យអ្នកទូឯងយើងបងប៉ែនសេរីគាត់មានយោបល់អ្វីប្រាំផ្ញើនៅនីតិចុងក្រោយជូនដល់ប្រិមិត្ត ឬមួយក៏មានការចង់ផ្ដាំផ្ញើត្រង់ទៅអាមសៀសំរងស៊ីតែម្ដងទៅពីព្រោះនីតិអង្គពុកប្រាជ្ញរបស់យើងខ្ញុំគិតថាมันរំលងភ្នែកសំរងស៊ីទេសំរងស៊ីក៏ស្ដាប់នីតិអង្គពុកប្រាជ្ញយើងច្រើនច្រើនណាស់មិនតែច្រើនណាស់សឹងតែអស់មកក៏លួចមើលឥឡូវក៏កំពុងមើលដែរនេះកំពុងមើលហើយមិនដឹងជាលួចខ្ញុំចិត្តក៏ប្រហែលជាបងសរិទ្ធឯងមិត្តណាយើងក៏មិនដឹងដែរ មើលរហូតខ្ញុំបាទខ្ញុំក្រាន់តាបន្ថែមបន្តិចដើម្បីបញ្ចប់កម្មវិធីយើងខ្ញុំចង់ជម្រាបថាលោកប្រធានសំរងស៊ីខ្ញុំអត់មានស្អប់គាត់ខ្ញុំអត់មានខឹងនឹងគាត់មិនដែលមានទំនាស់គ្នាទេហើយបានរាប់អានគ្នាហាក់ដូចជាបងប្អូនរវាងគាត់និងគ្រួសារគាត់និងខ្ញុំការដែលខ្ញុំនិយាយនៅពេលនេះគឺខ្ញុំនិយាយការពិតដែលចេញពីបេះដូងខ្ញុំនៅក្នុងរយៈពេល 19 ឆ្នាំ ដែលខ្ញុំបាននៅជាអ្នកបំរើកិច្ចការនយោបាយជាមួយគាត់អ្វីដែលខ្ញុំនិយាយនៅពេលនេះគឺដោយភាពស្មោះត្រង់អត់មានកែកលៃហើយចេញពីទឹកចិត្តខ្ញុំបើលោកសំរងស៊ីគាត់បានស្ដាប់ផ្ទាល់គាត់ពិតជាស្គាល់ខ្ញុំគាត់ដឹងសមត្ថភាពខ្ញុំហើយគាត់ពិតជាយល់ថាខ្ញុំនិយាយខុសនិយាយត្រូវនិយាយការពិតនិយាយពូតពោអោយគាត់អ្នកវាយតម្លៃចុះប៉ុន្តែចំពោះបងប្អូនដែលចំនួនក្រោយដែលឡើងមកចូលរួមនៅក្នុងរឿងនយោបាយ ដល់តាមសំរងស៊ីដល់តាមសំរងស៊ីដល់ចូលជឿលោកសំរងស៊ីចូលជឿគណៈបកសង្គ្រោះជាតិដោយមានសង្ឃឹមតែគណៈបកសង្គ្រោះជាតិ
นึ่งไอ้เธอไอ้มวยจุยประเทศเจียบานยมสมธาอ้อยบองปอนกึดเจียทำไมมาดองเจียขณะพระทรงโครเจียบอกตามกากึดบอกยมยมสลายนะลูกสามแรงซียมสลายนะกึดเจียเธอปไตยปนไตยเข้มเมื่ออัดเคยท่านหนึ่งไอ้เต้าเจียบานเลยกึดกู้เซิงเต้ากึดกู้เซิงเต้าการทำเพื่อนโยบายปุ่นโกนทำไมอันนึงอัดตอนทำเต้เนาโต้เนาไล่เต้ให้เข้มปานดาวเต้ามุนยมเมื่อเคยสถานเพียบเต้ามุนหายก้มเอาเจียมทางไงนี่เข้มเดียวทำไมแต่เดียวหรือก็วิเพียรดักโลกซ้ำแดงซีจบดาวน์ไอออนเมติคือขยมเย่กาเปิดให้ขยมจูนยกบอลตามแต่ขยมเมื่อเคยโดยเฉพาะเรื่องกันเย่ยังกันเย่จำนวนทั้งบุญได้ก็ทัวร์สตรัทจีดำใบบัมบันโดสินเชียร์ไอ้นั้นคือการสมานบกติก็สมานทางหนึ่งอายเต้าจังหนึ่งอายเต้าเป็นหนึ่งอายเต้ใบยังเกิดเมื่อตรงนี้ละนึกสตรัทจีซ้ำแดงซีก็จะทัวร์ไอ้ชนะโลกลูกนายกรัฐมนตรีคนสั้นบอกก็เราต้องสมานเลยจ้ะลูกตราแต่เมียนโกลกาจะบ้าล้อมอ่ะผมน้องจะบ้าล้อมอ่ะปั้นแต่ยงสุดับตรงอ่อนนึงเลยก่อนยี่คือก่อนยี่ทาร์เก็ตคลังผมพ้นคือเนี่ยเดินเอาทัวร์กาขนมจัวรตาบิบาลบองปองได้เชียร์สมัยจุดสับไงนี่เราขังกลายประเทศหรือก็นองประเทศได้ความตัวนึงเกมมันไอแต่ก็มันเมียนผมน้องไอเธอบาปไอจราเต้มาตามการบอกยงคือเนี่ยมุกเนี่ยกาได้ทัวร์กาขนมจัวรตาบิบาลโดยแค่บัสันจะลูกซ้อมแดงซีบ้านเคยมกเข้มจะเลิกตีมวยโลกไอซ์ออฟเข้มกับบ้านโลกไอซ์สลังเข้มกับบ้านโลกไอซ์นอร์รอบอันเข้มกับบ้านแต่เข้มสมจมเรียบแท้เข้มอันเมียนการตกจัดนอร์เลอร์โลกเตี๋ยเต้เรื่องดักนอร์โอเคอ่ะคนสมประตอดีเตี๋ยแต่ปลายมัดกับโดยเฉพาะบังสเรตตาบังสเรตไอเมียนบ้านเตรียมครัวนาเตี๋ยเกินแปะกายยวนนอร์เลอร์ทั้งหลายเด้บัสันเจ็บบองมือบองโอนมือใส่เขียมเขียมได้เจียขมายมันเนี่ยเมียนสบายเจียขมายหรือก็สบายอย่างไม่สมได้เขียมยี่สมได้เจียขมายปิดหรือก็สมได้จนบอร์ติบัจจนบอร์ติเขียมตัวสกอลคือจนเชียร์อเมริกันบัคราปีนึงมันเมียนเลยจบบองโอนไอเธอการวินิจฉัยด่าอย่างไม่ก็ด่าเต้ากายก็ด่าแต่มวยด่าบุญปรามเต้าบัสังจังด่าให้ตุกเอาเนี่ยดตีได้กี่บานสนับกี่บานลือเขียมគេធ្វើការវិនិច្ឆ័យចុះអ្នកដែលដាក់ឲ្យខ្ញុំហ្នឹងតើអ្នកនោះជាអ្នកណាអូខេចាំតែអង្គុយប្រឆាំងចាំអង្គុយតែរោរឿងស្ដាប់តែមួយខាងអត់ចង់ឲ្យគេមានយោបល់បើមានយោបល់ក៏លាជឿសំរាំងស៊ីអានឹងបងប្អូនគិតតែខ្ញុំអត់ចំទាស់ទេបងប្អូនយល់យ៉ាងម៉េចក៏បានដែរប៉ុន្តែខ្ញុំអ្នកនយោបាយខ្ញុំត្រូវបញ្ចេញមតិរបស់ខ្ញុំដើម្បីប្រជាពលរដ្ឋយល់ឃើញហើយធ្វើការពិចារណាខ្ញុំអត់យកមកលាក់ទុកខ្លួនខ្ញុំដើម្បីមុខមាត់អីទៅថ្ងៃក្រោយអត់មាននេះអាយុ70ហើយអត់ត្រូវការអីទាំងអស់បាទការសុខភាពបាទអូខេហើយតាមការពិតយើងនៅមានរឿងច្រើនដែលត្រូវតែជែកគ្នាក៏ប៉ុន្តែពេលវេលានេះក៏សមល្មមហើយរយៈការរយៈពេល2ម៉ោងល្មមបាទអញ្ចឹងហើយខ្ញុំសូមតាំងនាមឲ្យវាគ្មិនទាំងអស់គ្នាសូមគោរពជូនពរបងសរ៉េតបាទបងសបិនហើយបងយាវណាបាទឲ្យជួបទៅនឹងសេចក្តីសុខនិងសុខភាពល្អតអគ្នាទាំងក្រុមគូសាផងណាបងណាហើយក៏សូមគោរពជូនពរបិមិត្តនៃទីអង្គពុកបាយដែលប្រឹងទេសនាតាំងពីដើមដល់ចប់ជាងមខេអត់មានស្រក់ទេបាទអរគុណណាបាទហើយរីត្រីសុខស្ដីតអគ្នាណាបាយបាយរីត្រីសុខស្ដីបាទបាយ